Okay, so Om Ajnanatimirandhasya Gnananjanashalaakaya Chakshurunmilitam Yena Tasmai Shri Gurave Namaha. Nama Om Vishnupadaya Krishna Pristhaya Bhutale Srimate Bhakti Vedanta Swami Iti Namine. Namaste Saraswati Devi Gauravani Pracharine निर्विशेष शून्यवादी पाश्चात्य देशधारिणे. हे कृष्णा करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांत राधा कांत नमोस्तुते. तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधरा श्रीवासादि गौर भक्त वृंद. हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे, हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे, हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे. హరే కృష్ణ. భక్తులందరికీ మోక్ష సన్యాస యోగం, అది ఈ 18వ అధ్యాయం పేరు. సన్యాసం యొక్క పరిపూర్ణత ఏమిటి అన్నది ఒకటి చూస్తాము. మోక్ష సన్యాస యోగము. సో మొట్టమొదటగా అర్జున ఉవాచతో ప్రారంభం. అర్జున ఉవాచ సన్యాసస్య మహాబాహో తత్వమిచ్ఛామి వేదితుం త్యాగస్య చ హృషీకేశ పృథక్ కేశీ నిషూదన. సో సన్యాసం మహాబాహులున్న భగవాన్ని మహాబాహు అని సంబోధిస్తూ హృషికేశ అని కూడా సంబోధిస్తున్నాడు. కేశీ నిషూదన అంటే కేశీ అనే రాక్షసుని సంహరించిన వాడా, అందుకే కేశవ అనే బిరుదు కూడా, కేశవ అనే పేరు కూడా ఉన్నది భగవంతుడికి. సో ఈ 3 రకాలుగా మహాబాహు, కేశి సంహార, హృషికేశ అంటూ సంబోధిస్తూ సన్యాసం తత్వం తెలుసుకోవాలని ఉన్నది. మరియు చ అంటే మరియు చ త్యాగస్య, త్యాగం యొక్క తత్వం కూడా ఏమిటో తెలుసుకోవాలని ఉన్నది అని. ఈ తేడా, పృథక్, ఈ డిఫరెన్స్ ఏమిటి అన్నది నాకు చెప్పు. త్యాగం యొక్క ఉద్దేశం ఏమిటి, సన్యాసం ఉద్దేశం ఏమిటో తెలుసుకోవాలని ఉంది అని చెప్పాడు. లాస్ట్ చాప్టర్లో మరి మనం ఏం చూసాము, జీవన విధానం ఎలా ఉండాలి, యజ్ఞం ఎలా చేయాలి, దానం ఎలా చేయాలి, ఫుడ్ ఎలా తినాలి, ఆహారం ఎలా తీసుకోవాలి, తపస్సు అనేది ఎలా ఉంటుంది, శ్రద్ధ ఎలా ఉంటుంది, శారీరక తపస్సు, వాక్ తపస్సు, మానసిక తపస్సులు చూసాం. అంటే శారీరక బిహేవియర్ ఎలా ఉండాలి, వాక్ ఎలా ఉండాలి, మానసిక స్థితి, మనస్సుని ఏ రకంగా ఉంచుకోవాలి అన్నవన్నీ కూడా చూసామన్నమాట. సో ఇప్పుడు అడుగుతున్నాడు అర్జునుడు, ఈ త్యాగానికి సన్యాసానికి ఏమిటి అసలు, ఈ రెండిటి ఉద్దేశం ఏమిటి అని చెప్పి అడుగుతున్నాడు. త్యాగం అంటే ఏమిటి, సన్యాసం అంటే. శ్రీ భగవానువాచ కామ్యానాం కర్మణాం న్యాసం సన్యాసం కవయో విదుః సర్వకర్మ ఫలత్యాగం ప్రాహుస్త్యాగం విచక్షణాః. కామ్యానం కర్మణం, సో భౌతిక మన కోరికతో చేసే కర్మలు న్యాసం విడిచిపెట్టటమే సన్యాసం అని కవులు అంటే పండితులు చెప్తూ ఉంటారు. సర్వకర్మ ఫలాలను త్యాగం చేయటం ప్రాహు చెప్పబడింది త్యాగం అని. విచక్షణ అంటే జ్ఞానం ఉన్న వాళ్ళ యొక్క అభిప్రాయం. అంటే ఈ భౌతిక కోరికల కోసం చేసే పనులు త్యాగం చేస్తే సన్యాసం అంటారు అని కొందరు పండితులు అంటున్నారు. అంటే అందుకే సన్యాసం తీసుకున్నారు అని ఎవరన్నా అంటే ఏమిటి, వాళ్ళ సంపదలను, కుటుంబాన్ని ఇదంతా వదిలిపెట్టి
ఏదో సన్యాసం ఆశ్రమంలోకి వెళ్ళిపోయారు అని చెప్పుకుంటాం. కాబట్టి భౌతిక సంబంధించిన కోరికలను వదులుకుంటే అది సన్యాసం అని కొంత పండితులు చెప్తారు. మరి అన్ని పనుల యొక్క కర్మ ఫలాలను త్యాగం చేయటం అంటే అక్కడ డిఫరెన్స్ చూడండి. అన్ని పనుల కర్మ ఫలాలంటే నువ్వు ఈ కోరిక కోసం చేసే కర్మలు వాటిని వదిలిపెట్టక్కర్లేదు. ఏ పనైనా చేస్తారు వీళ్ళు. ఏది ఈ త్యాగం అనేది అన్ని కర్మ ఫలితాలను కూడా వదిలిపెడతారు. చేస్తారు పనులన్నీ, కానీ ఆ కర్మ ఫలితాలను వాళ్ళు ఆశించరు. అది త్యాగము అని జ్ఞానుల అభిప్రాయము అని చెప్తున్నారనమాట. త్యాజ్యం దోషవదిత్యేకే కర్మ ప్రాహుర్మనీషిణః యజ్ఞదాన తపః కర్మ నత్యాజ్యమితి చాపరే. సో అన్ని రకాల కామ్య కర్మలు దోషమైనటువంటి వాటిని వదిలిపెట్టాలి అని కొంతమంది పండితులు అంటారు. అయితే త్యాగం అయితే యజ్ఞము దానము తపస్సు అనే కర్మలను ఏనాడు కూడా వదిలిపెట్టకూడదు అని ఋషులు చెప్తారు అని చెప్తున్నారనమాట. అయితే 4వ శ్లోకంలో ఏమంటున్నారంటే, అర్జున ఇవన్నీ ఋషులు పండితులు జ్ఞానులు చెప్పారు, కర్మత్యాగ విషయంలో నా నిర్ణయం విను. త్యాగం అనేది 3 రకాలుగా ఉన్నది అని ఇక్కడ చెప్తున్నారు. సో యజ్ఞదాన తపః కర్మ నత్యాజ్యం కార్యమేవ తత్ యజ్ఞో దానం తపశ్చైవ పావనాని మనీషిణాం. సో యజ్ఞదాన తపకర్మలను ఎప్పుడు నత్యాజ్యం త్యాగం చేయవద్దు. ఈ కార్యాలను తప్పకుండా ఏవ తత్ ఆచరించవలసినదే. యజ్ఞము దానము తపస్సు అన్నవి మనిషిని పావనం చేస్తాయి అని చెప్తున్నారు. వీటిని నువ్వు త్యాగం చేయొద్దు, విడిచిపెట్టద్దు, ఆచరించు అని మళ్ళీ చెప్తున్నారు. ఈ 3ంటిని కూడా ఆచరించు. యజ్ఞం అంటే ఏమిటి? మామూలుగా అగ్ని ముందు కూర్చునేది. మన డీపర్ మీనింగ్ యజ్ఞం చూసాము, లాస్ట్ చాప్టర్ లో కూడా చూసాము యజ్ఞం అంటే ఏమిటో. ఏ పన్నైనా ఎవరైనా చెప్పగలిగితే చాట్ బాక్స్ లో టైప్ చేయండి. దానము ఎలా చేయాలో చూసాం. సత్వరజస్తమో గుణాల్లో సత్వదానం చేయాలి, సాత్విక దానం. తపస్సు అంటే ఇది నా బాధ్యత అనుకుని, ఇది భగవంతుడికి ప్రసాదం అనుకుంటూ చెయ్యాలి అని చూసాం. తపస్సు మానసిక తపస్సు, శారీరక తపస్సు, అందరి పట్ల భక్తితో పవిత్రంగా ఉండటం, మరి పెద్దవాళ్ళని గౌరవించటం, వినయంగా ఉండటం. శారీరక తపస్సు, వాక్ తపస్సు, ఉద్వేగం లేకుండా సత్యము హితము ప్రియమైన మాటలు చెప్పటం. మానసిక తపస్సు, మనస్సును చెడు భావాలు లేకుండా చిత్తశుద్ధితో ఉండటం, ఇది మానసిక తపస్సు. ఇవి మనిషిని పావనం చేస్తాయి, యజ్ఞము దానము తపస్సు అని చెప్తున్నారు. సో అని భగవంతుడు ఇక్కడ వివరించారు. ఈ చాప్టర్ లో మనకి ఎన్ని శ్లోకాలు ఉన్నాయి అన్నది చూసినట్లయితే 78 శ్లోకాస్ ఉన్నాయి. సో మనం 4 days లో ఈ 78 శ్లోకాస్ ని ఫినిష్ చేయాలంటే మరి ఆల్మోస్ట్ మనం ఒక్కొక్క రోజు దాదాపు ఈ 19-20 శ్లోకాల వరకు చేయాల్సి వస్తుంది. సో అలాగే చేయటానికి ప్రయత్నించి కంప్లీట్ చేద్దాము. సో భగవద్గీత ఈ 18వ అధ్యాయం ఇంతవరకు మనం చర్చించిన అంశాల మీద సారాంశం అన్నమాట అని చెప్తున్నారు ప్రభుపాద భాష్యంలో. కాబట్టి భక్తే జీవితానికి పరమ లక్ష్యం అని భగవానుడు ప్రతి అధ్యాయంలో కూడా చెప్పారు. అదే విషయం ఈ 18th చాప్టర్ లో కూడా గుహ్య జ్ఞానంగా చెప్పారు మనకి, అతి రహస్యమైనది అని. అతి రహస్యమైనదని ఎందుకంటామంటే, ఇదేదో అతి రహస్యం అయితే మనందరికి ఎలా తెలిసిందని మనకు డౌట్ వస్తుంది. అంటే అనుభవపూర్వకంగా ఆ భక్తి ఎంతమందికి వస్తుంది? ఆ కంప్లీట్ భక్తి ఎక్కడో కొంతమందికి వస్తుంది. అందుకే దాన్ని రహస్యము, అతి రహస్యం అన్న మాటకు అర్థం అదనమాట. సో
ఇక్కడ యజ్ఞం అంటే ఏమిటి అని అడిగిన దానికి ఆన్సర్స్ వచ్చాయి. త్రివేణి మాతాజీ, ఈ యుగంలో యజ్ఞం అంటే హరే కృష్ణ జపం. అది ఓకే, కరెక్టే. ఇంకా కూడా ఇంకొక మీనింగ్ ఉంది. జపం చేసినప్పుడు జపం, మరి మనం అందరం రోజువారీ పనులు చేస్తూ ఉంటాం. అవి కూడా జయలక్ష్మి మాతాజీ చెప్తున్నారు, భగవద్ అనుగ్రహం కోసం చేసే మంచి కార్యము. ఓకే, రజనీ మాతాజీ, చేసే ప్రతి పనిని భగవంతుడికి అర్పించడం యజ్ఞం. వెరీ గుడ్. శశికళ మాతాజీ, నామ సంకీర్తన యజ్ఞము. ఫలాన్ని ఆశించకుండా దానము సరి అయిన వారికి దానం చేయాలి. కృష్ణ సేవ తపస్సు అని చెప్తున్నారు. ఓకే, సో ఇక్కడ ముఖ్యమైన పాయింట్ ఏమిటంటే, సరే కలియుగంలో భగవంతుడిని చేరుకోవటానికి చేయవలసింది నామస్మరణ అని మనం చెప్పుకున్నాం, భగవన్ నామస్మరణ. అయితే ఇక్కడ మీనింగ్ ఏంటి అంటే, సరే నామస్మరణ చేసినా మనం నిత్యము కొన్ని పనులు చేసుకుంటూ ఉండాలి ఈ జీవనం సాగించటానికి. ఏ పని చేసినా అది భగవంతుడి కోసం భగవంతుడికి సమర్పిస్తున్నాను. యజ్ఞం అంటే ఏంటి, ఆయనకు సమర్పిస్తూ అగ్నిలో వేస్తూ ఉంటాం. అంటే అగ్నిలో వేయటం అంటే మన అహంకారాన్ని చంపుకుని ఇదేదో నేను చేస్తున్నానని కాకుండా భగవంతుడికి సమర్పిస్తున్నాను అనే భావంతో మనం వేయడము. దాని నుంచి ప్రసాదం తీసుకుంటున్నాము అంటే ఆయన ఏది ఇచ్చినా మనం స్వీకరిస్తున్నాము అనే అర్పణాభావమే యజ్ఞం. సో ఏ పని చేసినా అలాగే నేను చేస్తున్నాననే అహంకారంతో కాకుండా ఇది భగవంతుడికి సమర్పిస్తున్నాను, ఇది ఆయన ఏది ఇస్తే అది నాకు ప్రసాదం అంతే, ఇంకేది నేను ఫలానా అని ఆ ప్రతిఫలం మీద కోరిక లేకుండా ఏదొచ్చినా భగవత్ ప్రసాదం అనుకుంటూ ఏ పనైనా చేయడమే యజ్ఞము. మనం అదే 17th చాప్టర్ లో కూడా చూసాం. యజ్ఞం అంటే సాత్విక యజ్ఞం, రాజసిక యజ్ఞం, తామసిక యజ్ఞాలు చూసాం. ఇది నా బాధ్యత అనుకుంటూ భగవంతుడికి సమర్పించి మనం అంటే నేను చేస్తున్నాననే అహంకారం లేకుండా, ప్రతిఫలాపేక్ష లేకుండా చేసేది సాత్విక యజ్ఞం అని అలా కాకుండా మరి గొప్ప కోసం అది చేసేదేమో రాజసిక అని, తామసిక అంటే అసలు అన్ని తప్పు పనులు చేయటము అని చెప్పుకున్నాం. కాబట్టి అవి యజ్ఞం కింద రావు, బట్ ఎగ్జాంపుల్స్ కోసం ఆ మాటలు వాడారనమాట. తమో గుణం వాళ్ళు ఈ రకంగా చేస్తారు పనులు, రజోగుణంలో వాళ్ళు ఆ రకంగా చేస్తారు, సత్వగుణం వాళ్ళు చేసేది కరెక్ట్ అయిన మార్గము, అది యజ్ఞము అని కరెక్ట్ అయిన యజ్ఞము అని చెప్పారు. సో అది ఏ పని అయినా సరే నా బాధ్యత అనుకుంటూ ప్రతిఫలాపేక్ష లేకుండా భగవంతుడికి అర్పించి చేయటమే అహంకారం లేకుండా యజ్ఞం అవుతుంది. సరే, ఇక్కడ మరి మనకి ఇది మొదటి 6 అధ్యాయాల్లో కూడా భక్తికి ఇంపార్టెన్స్, యోగినామపి సర్వేషాం అని అన్నారు చివర్లో 6th చాప్టర్లో. అంటే నన్ను ఎప్పుడు హృదయంలో ఉంచుకున్నవాడు యోగులందరిలో ఉత్తముడు అని అలాగే ఓం తత్సత్ అనే పదాలే దివ్య పురుషుడైన విష్ణువుని సూచిస్తాయని, ఆ పదాలతో భగవంతుణ్ణి సంబంధంతో సర్వకర్మలు మనం ఒనరించాలని మనకి లాస్ట్ 6 వాటిలో చెప్తారనమాట. ఇప్పుడు మనం చూస్తామా ఓం తత్సత్ అనేది. ఈ విషయం పూర్వం ఆచార్యులు, బ్రహ్మసూత్రాలు వీళ్ళంతా కూడా సేమ్ విషయాన్ని మనకి చెప్పారు. అలాగే నిరాకారవాదులు అంటే వేదాంత సూత్రాల ముఖ్య ప్రయోజనం భక్తి సేవను అవగాహన ఉనర్చటమే అని మనం తెలుసుకోవాలి. అంటే కొంతమంది అహంకారంతో జ్ఞానం అంతా తెలుసని అనుకున్నా కూడా అసలు వేదాంత సూత్రాలు తెలియడం వల్ల ప్రయోజనం ఏమిటి అంటే ఆ భక్తి మార్గాన్ని పెంపొందించుకోవటమే. జ్ఞానం అంటే ఏమిటి, భగవంతుని తెలుసుకోవటమే జ్ఞానం. ఊటిని వేదాలన్నీ తెలిసినంత మాత్రాన్ని జ్ఞానవంతులు అవ్వరు, థియరిటికల్ గా అవ్వచ్చు, కానీ దేనికి చదువుతున్నాం వేదాలు, ఆ జ్ఞానంతో భగవంతుణ్ణి అర్థం చేసుకోవాలి, ఆయన్ని తెలుసుకోవాలి అనేదే నిజమైన జ్ఞానం. అందుకే జ్ఞానం యొక్క గమ్యం ఏమిటి అంటే జ్ఞేయం అన్నారు. జ్ఞేయం అంటే ఎవరు, పరమాత్మను తెలుసుకోవటమే అని మనం 13th చాప్టర్ లో కూడా చూసాం కదా. శ్రీకృష్ణ భగవానుడు స్వయంగా ఈ వేదాంత సూత్రాల కర్త, జ్ఞాత అవటమే అందుకు కారణము. కాబట్టి ఈ విషయం మనకి 15th చాప్టర్ లో ఆయన చెప్పారు. భగవంతుడు
ఆ శ్లోకాలు మనం 15th చాప్టర్ లో చూసాము. తర్వాత వేదాంత కృద్వేద విదేవ చాహం అంటారు. వేదాలను కూర్చిన వాడిని విదేవ చాహం, వేదాలు తెలిసిన వాడిని కూడా నేనే. ఆ వేదాలన్నీ చదివినా కూడా మీరు అర్థం చేసుకునేది నన్ను అర్థం చేసుకోవటమే అని చెప్పి ఆ శ్లోకంలో ఉన్నది. సో అదే ఇక్కడ మళ్ళీ చెప్తున్నారు అన్నమాట. కాబట్టి సో భగవంతుడు ఏం చెప్పారు, ఈ విషయ కోరికల కోసం చేసేటటువంటి పనులు వదిలిపెట్టటమే సన్యాసం అని చాలా తెలుగుగల వాళ్ళు విఘ్నులు చెప్పారు. సర్వకర్మల ఫలితాలని వదిలిపెట్టటమే త్యాగం అని బుద్ధిమంతులు చెప్తారు అని చెప్పి చెప్తున్నారు. సో ఫలితాలను కోరి కర్మలు చేయటం తప్పనిసరిగా మనం వదిలిపెట్టాలి. అదే భగవద్గీతలో మనం నేర్చుకునే ఉపదేశం. కానీ ఆధ్యాత్మిక జ్ఞానాన్ని కల్పించే పనులు మాత్రం ఎప్పుడూ మనం వదిలిపెట్టకూడదు అని ఇక్కడ అర్థం అన్నమాట. సర్వకర్మల ఫలితాలు వదిలిపెట్టడమే త్యాగం అని బుద్ధిమంతులు అంటారంటే అన్ని కర్మల ఫలితాలు వదిలిపెట్టు, కర్మలు ఏవి వదిలిపెట్టిన అవసరం లేదు అని చెప్పి వాళ్ళు చెప్తున్నారు. ఈ విషయం మనకి ముందు దీంట్లో కూడా వివరిస్తారు అని చెప్తున్నారు. కోరిక అంటే ప్రయోజనం కోసం యజ్ఞం ఆచరించే విధానాలు, అంటే ఒక ప్రత్యేక ప్రయోజనం కోసం యజ్ఞం చేసే విధానాలు ఎలా ఉంటాయో వేదాల్లో చెప్పారు. సత్పుత్రుని పొందటానికి గాని, ఊర్ధ్వలోకాలు పైలోకాలకు వెళ్ళటానికి గాని కొన్ని ప్రత్యేకమైనటువంటి యజ్ఞాలు ఉన్నాయి. అయితే కోరికలతో ప్రేరితం అయ్యాయి కాబట్టి అయితే కోరికలతో ప్రేరితమైనటువంటి యజ్ఞాలను ఆపివేయాలి. అంటే ఏది అంటే అన్ని భౌతిక సంబంధించిన కోరికలతో చేయడం ఆపివేయాలి. కానీ హృదయ పవిత్రీకరణకైనా ఆధ్యాత్మిక జ్ఞానానికైనా పురోగతి తెస్తాయి అనుకుంటే అటువంటి యజ్ఞాలను ఎప్పుడు వదిలిపెట్టకూడదు. సో అది ముఖ్యం. అంతేగాని భౌతిక కోరికలు తీర్చుకోవటానికి యజ్ఞాలు చేస్తూ కూర్చోవడం కాదు. మీ ఆధ్యాత్మిక పురోగతి కోసం యజ్ఞాలు చేయండి, అటువంటి యజ్ఞాలు ఎప్పుడు వదిలిపెట్టొద్దు అని చెప్పి దీని అర్థం అదనమాట. కోరిక కోసం చేసే పనులు ఆపండి అంటే మీరు ఎంతసేపు భౌతిక ప్రపంచపు కోరికలలోనే ఉండొద్దు, ఆధ్యాత్మిక ప్రయత్నం కోసం చేయండి. అందుకే సర్వకర్మ ఫల త్యాగం. నువ్వు అన్నీ చేసినా కర్మఫలాలు వదిలిపెట్టుకుని ఆధ్యాత్మిక ప్రయత్నంలో ఉండు అని. త్యాజ్యం దోష వదిత్యేకే కర్మ ప్రాహుర్ మనీషిణః యజ్ఞదాన తపస్కర్మ నత్యాజ్యమితి చాపరే. కాబట్టి సర్వకామ్య కర్మలు దోషం వలె త్యాజ్యములని కొందరు విఘ్నులు అంటారు. ఏ పని చేయటమైనా దోషమే, అసలు పనులన్నీ వదిలిపెట్టాలని కొందరు అంటారు. యజ్ఞము దానము తపస్సు అనే కర్మ మాత్రం ఎప్పుడూ విడవకూడదని మునులు అందరూ కూడా చెప్తారు అని చెప్తున్నారు. సో వేదాలలో ఇది చేసే ప్రతి పని భగవంతుడికి అర్పించు. నామ సంకీర్తన మాతాజీ నామ సంకీర్తన ఫలాన్ని ఆశించకుండా దానం, సరి అయిన వారికి దానం చేయాలి, కృష్ణ సేవ. ఓకే, త్రివేణి మాతాజీ మళ్ళీ చెప్తున్నారు చేసే ప్రతి పని ఫలాపేక్ష లేకుండా. అది వెరీ గుడ్. సెల్ఫిష్ కాకుండా శ్రీదేవి మాతాజీ అంటే మన కోసం అనుకోకుండా ఉండటం అనేది. ఓకే, సో ఎవరైనా చదవాలంటే హ్యాండ్ రైజ్ చేయండి. ఇది ఒకసారి చూద్దాము ఈ భాష్యం. హరే కృష్ణ. శ్రీదేవి మాతాజీ. హరే కృష్ణ మాతాజీ, మ్యూట్ చేసుకోండి మాతాజీ. హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ. ఓకే, ఇది చదువుదాం మాతాజీ. సర్వకర్మల దోషం వలె సర్వకామ్య కర్మల దోషం వలె త్యాజ్యములు, దోషం అనుకుని త్యజించాలి అన్ని పనులు అని కొంతమంది విఘ్నులు అంటే యజ్ఞము దానము తపస్సును ఎప్పుడు వదలొద్దని ఇంకా కొంతమంది ఋషులు చెప్తారు అన్నారు. అది భాష్యం చూద్దాం మాతాజీ, చెప్పండి. వేదములందు వివాస్పదములైన పలు కర్మలు కలవు. ఉదాహరణమునకు యజ్ఞమునందు జంతు బలిని ఒసగవచ్చునని తెలుపబడినది.
అయినను కొందరు అట్టి బలి అనునది అత్యంత హేయమని పలుకుదురు. వేదములందు యజ్ఞ సమయమున జంతు బలి ఉపదేశింపబడినను వాస్తవమునకు జంతువు వధింపబడినట్లుగా భావింపబడదు. యజ్ఞ విధి జంతువునకు నూతన జన్మను గూర్చ కలుగుటయే అందులకు కారణం. యజ్ఞమునందు వధింపబడిన పిమ్మట జంతువుకు కొన్ని మార్లు నూతన జంతు శరీరము కాని లేదా కొన్ని మార్లు వెంటనే మానవ జన్మము కాని వసగబడుచుండును. కానీ ఈ విషయమున ఋషుల యందు పలు భేదాభిప్రాయములు కలవు. జంతు బలి సర్వదా నిషిద్ధమని కొందరు పలుకగా కొన్ని సమయములందు అది సబబైనదే అని మరికొందరు పలుకుదురు. యజ్ఞ కర్మకు సంబంధించిన ఈ భిన్నాభిప్రాయములను శ్రీకృష్ణ భగవానుడే స్వయముగా పరిష్కరింపనున్నాడు. హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ. ధన్యవాదాలు మాతాజీ. ధన్యవాదాలు మాతాజీ. హరే కృష్ణ మాతాజీ. ఇది అంటే వేదాల్లో కూడా మరి వివాదాస్పదమైన కొన్ని పనులు ఉన్నాయని చెప్తున్నారు. దానికి ఎగ్జాంపుల్ ఇది ఇచ్చారనమాట, ఈ జంతు బలి అనేది. మరి మనం జంతువులను చంపటం అహింస అని చెప్పుకున్నాము. కొంతమంది ఏంటంటే ఇలా యజ్ఞాల కోసం జంతు బలి చేయవచ్చు అని చెప్తారు. ఇలా జంతు బలి చేస్తే వాటికి తర్వాత మానవ జన్మ వస్తుంది అని అంటారు. అయినా కూడా కొంతమంది ఋషులు ఎట్టి పరిస్థితిలోనూ ఇది చేయకూడని పని అని కొందరు అంటారు. సో భగవంతుడు ఈ విషయంలో అంటే తన అభిప్రాయాన్ని చెప్తారు. అంటే ఈ విషయం కాదు, అసలు ఏదైనా ఈ భిన్నాభిప్రాయాల గురించి భగవంతుడు ఒక పరిష్కార మార్గం లాంటిది సూచిస్తారు అని చెప్పి చెప్తున్నారు. నెక్స్ట్ ది భరత శ్రేష్ఠ, ఇప్పుడు త్యాగాన్ని గురించి నా నిర్ణయాన్ని విను. శాస్త్రాల్లో అట్టి త్యాగం 3 రకాలని చెప్పబడింది. నిశ్చయం శృణు మే తత్ర త్యాగ భరత సత్తమా. నిశ్చయంగా ఇప్పుడు నా యొక్క నిర్ణయాన్ని విను. త్యాగోహి పురుష వ్యాఘ్ర త్రివిధ సంప్రకీర్తిత. సో 3 రకాల శాస్త్రాలలో త్యాగం 3 విధాలని చెప్పారు. అదేమిటో ఇప్పుడు నా నిర్ణయం, ఈ త్యాగం గురించి నా అభిప్రాయం ఏంటో విను అని చెప్పి భగవంతుడికి చెప్తున్నారు. సో అంటే ఎన్నో అభిప్రాయాలున్న భగవంతుడి ఇక్కడ తన నిర్ణయాన్ని తెలియజేస్తున్నారన్నమాట. ఇవన్నీ ముందుగా నిర్ణయాలు ఇలా వాళ్ళు ఇలా అన్నారు, ఋషులు అంటారు, కవులు అంటారు, కొందరు పండితులు అంటారు, జ్ఞానులు అంటారు అని కొన్ని విషయాలు చెప్పి అసలు త్యాగం అనే దాని గురించి నా నిర్ణయం ఏమిటి, 3 రకాలు ఉన్నాయని శాస్త్రంలో చెప్పారు. అయితే నా అభిప్రాయం ఇప్పుడు నీకు చెప్తాను. దాన్నే తుది నిర్ణయంగా మనం తీసుకోవాలి, భగవంతుడి అభిప్రాయం కాబట్టి వేదాలు భగవంతుడు ఇచ్చినవే కాబట్టి అలాంటి భగవంతుడే స్వయంగా చెప్పినప్పుడు ఆయన నిర్ణయమే ఫైనల్ తుది నిర్ణయంగా మనం స్వీకరించాలి. ఏ గుణంలో నిర్వహింపబడిందనే విషయాన్ని అనుసరించి త్యాగాన్ని గుర్తించాలి. అంటే అది ఏ గుణంతో చేశారు అన్నది అక్కడ ముఖ్యం, ఏ భావంతో చేశారు ఆ రకంగా మనం గుర్తించాలి త్యాగాన్ని అని చెప్పి చెప్తున్నారు. యజ్ఞదాన తపకర్మ నత్యాజ్యం కార్యమేవ తత్ యజ్ఞోదానం తపశ్చైవ పావనాని మనీషిణాం. సో యజ్ఞము దానము తపస్సు అనే కర్మలు ఎప్పుడూ వదిలిపెట్టద్దు, వాటిని తప్పకుండా చేయాల్సిందే. వాస్తవానికి యజ్ఞదాన తపస్సులు మహాత్ములను కూడా పవిత్రం చేస్తాయి అని చెప్పి చెప్తున్నారు. సో హరే కృష్ణ. ఇది శశికళ మాతాజీ మీరు చదువుతారా? హరే కృష్ణ మాతాజీ. చదవండి మాతాజీ. భాష్యం. యోగులైన వారు మానవ సమాజ పురోభివృద్ధి కొరకై కర్మలను నొనరించవలను. మనుజుని ఆధ్యాత్మిక జీవనం వైపునకు పురోగమింప చేయుటకు పెక్కు పవిత్రీకరణ విధానములు కలవు. ఉదాహరణకు వివాహం అట్టి పవిత్రీకరణ విధానముల్లో ఒకటిగా పరిగణించబడినది. అది వివాహ యజ్ఞమని పిలువబడు. గృహబంధములన్నింటినీ విడిచిపెట్టి సన్యాసమును స్వీకరించిన వ్యక్తి అట్టి వివాహంను ప్రోత్సహించవచ్చునా అన్నది పెద్ద ప్రశ్న. అందుకు సమాధానము మానవ కళ్యాణ నిమిత్తమై ఉన్న ఎట్టి యజ్ఞమైనను విడోరాదని శ్రీకృష్ణ భగవానుడు ఇచ్చట తెలుపుతున్నాడు. వివాహ యజ్ఞము మనుజుని మనస్సును నియమించి తద్వారా అతడు ఆధ్యాత్మిక పురోగవృద్ధికి శాంతిమయుడగుటకే ఉద్దేశించబడినది.
కనుక దాదాపు జనులందరికీ ఈ వివాహ యజ్ఞం, కొంచెం స్క్రోల్ చేస్తారా పైకి, ఈ Okay, ma'am. వివాహ మనుజుని మనస్సును నియమించి తద్వారా అతడు ఆధ్యాత్మిక పురోభివృద్ధికై శాంతిమయుడగటకే ఉద్దేశించబడినది. కనుక దాదాపు జనులందరికీ ఈ వివాహ యజ్ఞం ప్రోత్సాహనీయమైనది. సన్యాసి అయిన వాడు సైతము దీన్ని ప్రోత్సహించవచ్చును. సన్యాసులు స్త్రీతో సాంగత్యమును కలిగి ఉండరాదన్నచో సన్యాసాశ్రమం కిందనున్న ఆశ్రమం వారు కూడా వివాహం చేసుకొనరాదని భావం కాదు. విద్యుక్తమగు అగ్నములన్నీను శ్రీకృష్ణ భగవాన్ని పొందుట కొరకే ఉద్దేశించబడినవి. కనుకనే కొంచెం స్క్రోల్ చేయరు మాతాజీ. కనుకనే ఆరంభ స్థితిలో అట్టి విద్యుత్ ధర్మములను విడవరాదు. అదే విధముగా దానము హృదయ పవిత్రీకరణకి పేర్కొనబడినది. పూర్వం వివరించినట్లు దానం పాత్రుడైన వానికి ఒసగినచో అది మనుషుని ఆధ్యాత్మిక జీవనం వైపునకు నడపగలదు. హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ, ధన్యవాదాలు మాతాజీ. సో ఇక్కడ పాయింట్ ఏం చెప్తున్నారంటే, ఎగ్జాంపుల్ కి యజ్ఞము తానము తపస్సుల్ని వదిలిపెట్టొద్దు, వాటిని తప్పకుండా ఆచరించాలి. వాస్తవానికి అవి మహాత్ములను కూడా పవిత్రమునరుస్తాయి అని చెప్పారు. అంటే మానవ సమాజ పురోభివృద్ధికై కర్మలు చేయాలి. ఇక్కడ యజ్ఞము అంటే మరి ఒక రకంగా పని చేయడమే. అగ్ని ముందు కూర్చుని చేస్తున్నాము, అది మామూలుగా మన అందరికీ తెలిసిన యజ్ఞం అంటే వాటిని తప్పకుండా వనరించాలి, అంటే కర్మలను వనరించాలి. మనుషుడు ఆధ్యాత్మిక జీవితం వైపు పురోగమనం చేయాలంటే ఎన్నో ఉన్నాయి పవిత్రీకరణ విధానాలు. ఇప్పుడు ఎగ్జాంపుల్ కి వివాహ విషయం చెప్పారు, అది వివాహ యజ్ఞం అని కూడా పిలువబడుతుంది. అంటే కరెక్ట్ అయిన పద్ధతిలో ఏది చేసినా వివాహం, గృహ బంధాలన్నింటినీ వదిలిపెట్టి సన్యాసాన్ని స్వీకరించిన వ్యక్తి మరి ఇలాంటి వివాహాన్ని ప్రోత్సహించవచ్చా అని అడగొచ్చు. అయితే మరి సమాధానం ఏమిటి అంటే, మానవ కళ్యాణ నిమిత్తమై ఉన్న ఎలాంటి యజ్ఞమైనా సరే భగవంతుడు వదలొద్దు అని ఇక్కడ మనకి చెప్పారు. అంటే మంచి పనికి ఉపయోగపడే ఏ యజ్ఞమైనా సరే. వివాహం మరి మనిషిని అంటే మనిషి యొక్క మనస్సును కూడా నియంత్రించి ఒక పద్ధతిలో, తద్వారా అతడు ఆధ్యాత్మిక పురోభివృద్ధికై శాంతిమయుడగటానికే ఉద్దేశింపబడినది. అంటే మరి మనిషి అన్న తర్వాత చాలా మందికి గృహస్థాశ్రమం మీద కోరిక ఉండొచ్చు. ఆ కోరిక ఉన్నప్పుడు మరి మనం వేరే రకంగా పురోగతి సాధించాలన్న కష్టం అవ్వచ్చు. ఈ వివాహం అనేది ఒక పద్ధతి, అది కూడా పవిత్రమైన ఒక వ్యవస్థ. సో అందులోకి ఎంటర్ అయ్యి గృహస్థుగా కొన్నాళ్ళు ధర్మ మార్గంలో మన యొక్క బాధ్యతలను మనం నిర్వర్తించిన తరువాత ఆధ్యాత్మిక పురోభివృద్ధికి మనకు మార్గం దొరుకుతుంది. మనం ఆ మార్గంలోకి ఆ టైంలో వెళ్ళొచ్చు. శాంతిమయుడగటానికే ఉద్దేశింపబడినది. సో కొంతకాలం అందుకే మన గృహస్థాశ్రమం, వానప్రస్థం, సన్యాసం అని చెప్పేది. అందుకే మనకు ఉన్నటువంటి ఆ గృహస్థాశ్రమం మీద ఆ మక్కువ తీరిన తర్వాత అయినా వైరాగ్యంలోకి వెళ్ళవచ్చు. శాంతిమయుడ అయ్యి పురోభివృద్ధికి ఉద్దేశింపబడింది. కాబట్టి దాదాపు జనులందరికీ కూడా ఈ వివాహ యజ్ఞం ప్రోత్సాహనీయమైనదే. అయితే కరెక్ట్ అయిన మార్గంలో, సరి అయిన మార్గంలో, వ్యవస్థలో ఉండాలి. సన్యాసి అయిన వాడు సైతం కూడా ప్రోత్సహించవచ్చు అని చెప్పి అంటున్నారు. అంటే వివాహం చేసుకున్న వాళ్ళు కూడా తర్వాత సన్యాసాశ్రమాన్ని స్వీకరించి వాళ్ళు గొప్ప సన్యాసులు. వాళ్ళు ఆ స్టేజ్ లో, సన్యాసం స్టేజ్ వచ్చినప్పుడు మరి ఏది వానప్రస్థం, గృహస్థు, వానప్రస్థం, పిల్లలు కూడా వెళ్ళిపోయిన తర్వాత, ఇంకా మన బాధ్యతలు తీరిపోయిన తర్వాత ఆ సన్యాసం స్టేజ్ కి వెళ్ళవచ్చు అని చెప్తున్నారు. సో ఇవన్నీ కూడా భగవంతుడి పొందు కోసమే. ఈ విద్యుక్త ధర్మాలు, ఈ విద్యుక్త ధర్మం, యజ్ఞం అంటే ఏమిటి? విద్యుక్త ధర్మాలు నిర్వహించటమే అని ఇక్కడ చెప్తున్నారు క్లియర్ గా. విద్యుక్తమగు యజ్ఞాలన్నీ, బాధ్యతలు అనబడే ఈ యజ్ఞాలన్నీ భగవంతుడి పొందు కొరకే ఉద్దేశింపబడినవి. ఈ బాధ్యతలను నిర్వర్తించటం, భగవంతుడిని సరి అయిన పద్ధతిలో మన బాధ్యతలను మనం నిర్వర్తిస్తే అది భగవంతుడిని పొందుతాం. కాబట్టి ఆరంభ స్థితిలోనే మనం ముందుగానే విద్యుత్ ధర్మాలు వదిలేద్దాము, సన్యాసం తీసుకుందాం అని అనుకోకూడదు. మీ రెస్పాన్సిబిలిటీస్ మీరు నిర్వర్తించండి అని
ఇక్కడ చెప్తున్నారు. అదే విధంగా దానం ఉందనుకోండి, మనల్ని మన మైండ్ ని క్లెన్స్ చేయటానికి, హృదయాన్ని పవిత్రం చేయటానికి ఈ దానం అనేది మన అహంకారాన్ని చంపి మనలో కరుణను, ప్రేమను పెంచటానికి ఈ దానం అనేది ఉపయోగపడుతుంది. అలాగే ఇంతకు ముందు వివరించినట్లు దానంలో పాత్రుడైన వాడికి అది నిజంగా అవసరమైన వాళ్ళకి దానం ఇచ్చినప్పుడు అది మనల్ని ఆధ్యాత్మిక జీవనం వైపుకు తీసుకువెళ్ళగలదు అని చెప్తున్నారు. ఏతాన్యపితు కర్మాణి సంజ్ఞం త్వత్వా ఫలాని చ కర్తవ్యానీతి మే పార్థ నిశ్చితం మతముత్తమం. సో ఈ కర్మలన్నిటినీ ఇక్కడ ముఖ్యమైన పాయింట్, సంగత్వం గాని ఫలాపేక్ష గాని లేకుండా స్వధర్మం అనే భావనలో పునరించాలి. సో అన్ని పనులు చేయండి, గృహస్థాశ్రమంలో కూడా ఉండండి, ముందుగానే సన్యాసులు అని వెళ్ళిపోక్కర్లేదు. మీరు ఇవన్నీ చేసినాక మీ బాధ్యతలు తీర్చుకున్నాక కూడా వెళ్ళొచ్చు, కానీ ఆ తీర్చుకునేటప్పుడు ఎలా ఉండాలి అన్నది ఇక్కడ చెప్తున్నారు. ఈ కర్మలన్నింటినీ ఎట్లా చేయాలి? అటాచ్మెంట్ లేకుండా, ప్రతిఫలాపేక్ష లేకుండా, ఈ భౌతిక ప్రపంచ వ్యామోహంతో, కోరికలతో అత్యంత అటాచ్మెంట్, రాగము, ద్వేషము ఇవన్నీ ఆ ఫలితాల కోసం లేకుండా ఇది నా బాధ్యత అనే భావంతో చేయండి, ఇది నా తుది అభిప్రాయము అని చెప్తున్నారు. సో హరే కృష్ణ. మహాలక్ష్మి మాతాజీ మీరు ఈ భాష్యం చదువుతారా? హరే కృష్ణ, చదవండి మాతాజీ. ఓ పార్థ, అట్లా ఉంచండి మాతాజీ. ఓ పార్థ, ఈ కర్మలన్నింటినీ సంగత్వము గాని ఎట్టి ఫలాపేక్ష లేకుండా స్వధర్మం అనేది భావనలో వనరింపగలను, ఇదే నా తుది అభిప్రాయం. భాష్యము. యజ్ఞ విధానములు పవిత్రమనర్చునవే అయినను మనుజుడు వాని ద్వారా ఎట్టి ఫలమును ఆశింపరాదు. అనగా భౌతికాభ్యుదయమునకు దోహదములైన యజ్ఞములను త్యజించవలనే గాని తన జీవనమును పవిత్రమనర్చి ఆధ్యాత్మిక స్థాయిని ఉద్ధరించు యజ్ఞములను మనుజుడు నిలిపివేయరాదు. కృష్ణ భక్తి రస భావనకు దోహదములయ్యేది ప్రతి దానిని ప్రోత్సహించవలదు. శ్రీకృష్ణ భగవానుని భక్తికి కారణమయ్యేది ఎట్టి కర్మనైనను అంగీకరింపవలనని శ్రీమద్ భాగవతమునందు తెలుపబడింది. ధర్మమునకు అత్యున్నత ప్రమాణం ఇదియే. కనుక భక్తుడైన వాడు శ్రీకృష్ణ భగవానుని భక్తియుత సేవయందు తనకు సహాయభూతమగు ఎట్టి కర్మనైనను, యజ్ఞమునైనను, దానమునైనను తప్పక స్వీకరింపవలను. అవును మాతాజీ, ఈ భాష్యం ఇంతవరకు. ధన్యవాదాలు మాతాజీ. హరే కృష్ణ మాతాజీ. హరే కృష్ణ. సో అది ఇక్కడ ఏ పనైనా సరే ఫలాపేక్ష లేకుండా, సంగత్వం లేకుండా, అటాచ్మెంట్ లేకుండా స్వధర్మం, ఇది నా డ్యూటీ అనుకుని చేయాలి, ఇది నా ఫైనల్ ఒపీనియన్ అని చెప్పారు కదా. సో మనుషుడు ఏదైనా చేసినప్పుడు అది గుర్తుంచుకుని ఇది నా బాధ్యత అనుకుని చెయ్యాలి. కాబట్టి ఏ పనైనా ఆధ్యాత్మిక స్థితికి ఉద్ధరించే యజ్ఞాలు ఈ రకంగా చేస్తే ఎలాగూ మనం ఆధ్యాత్మిక స్థితికే వెళ్తాం. కాబట్టి ఏ పనినైనా ఈ భావంతో చేస్తే ఇక మనం ఏ పని ఆపాలని అనుకోక్కర్లేదు. ఎందుకంటే మనం ఆధ్యాత్మిక దృష్టితోనే ఏ పనైనా చేస్తున్నాం కాబట్టి అది ఆధ్యాత్మిక మార్గానికే మనల్ని తీసుకువెళ్తుంది. ఈ మనస్తత్వంతో నువ్వు ఉండు, ఇది ఈ మనస్తత్వమే నిన్న ఆధ్యాత్మిక మార్గం వైపు తీసుకువెళ్తుంది. అంతేగాని పనులాపేసి నువ్వు సన్యాసం అని నువ్వు రెడీగా లేనప్పుడు, ఆల్రెడీ నువ్వు మానసికంగా రెడీగా లేనప్పుడు నువ్వు సన్యాసించినా గానీ నీకు మనసు అంతా వీటి మీదే ఉంటుంది. పైకి కాషాయ వస్త్రాలు అవి ధరించొచ్చు, కానీ దూరంగా వెళ్ళొచ్చు, కానీ నీ మైండ్ దీని మీద ఉండదు. కాబట్టి నువ్వు అన్ని పనులు చేసిన ఈ మెంటల్ గా సన్యాసత్వం నేర్చుకో. మెంటల్ గా నువ్వు ఆ కోరికలను తగ్గించుకుంటూ నా బాధ్యత అనుకుని పనులు చేసుకో అని చెప్పి అప్పుడు నువ్వు ఆటోమేటిక్ గా ఈ ఆధ్యాత్మికతలో ఉండి నీకు ఆ భక్తి భావం ఏర్పడుతుంది. ధర్మానికి అత్యున్నత ప్రమాణం ఇదే, పెద్ద స్టాండర్డ్ ధర్మానికి. నా బాధ్యత అనుకుంటూ మనము ఏదైనా భగవంతుడి భక్తి పెంచే విధంగా పనిచేయటమే. సో యజ్ఞమైన, దానమైన, కర్మైన ఏదైనా భగవంతుడి మీద మనం ఆ భక్తి భావంతో చెయ్యాలి
అని చెప్పి చెప్తున్నారు. అంటే ఏ పని అయినా సరే ఆ రకంగా నా బాధ్యత అనుకుంటూ ప్రతిఫలాపేక్ష లేకుండా నిస్సంగత్వంతో అంటే డిటాచ్మెంట్ తో ఉండాలి. నియతస్య తు సన్యాస కర్మణో నోపపద్యతే అంటే చివరికి కర్మయోగం అన్ని చూసిన తర్వాత మళ్ళీ సమరైజ్ చేస్తున్నారనమాట. కాబట్టి నువ్వు ఏది వదిలిపెట్టొద్దు. ఆ స్టేజ్ వచ్చినప్పుడు ఎలాగో అకర్తవవుతావు. నిజంగా అంత కంప్లీట్ భక్తిలోకి చేసినప్పుడు ఇక నువ్వు ఏ పని చేయాల్సిన అవసరం లేదని మనం కర్మయోగంలో కూడా చూసాం. ఆ స్టేజ్ వచ్చే వరకు నువ్వు ఎలా ఉండాలంటే అన్ని పనులు వదలొద్దు, అన్ని చెయ్యి. యజ్ఞాలు, దానాలు, తపస్సులు అంటే ఏదో యజ్ఞాలు, దానాలు, తపస్సులు మునులు చేసేలాంటివే అని అనుకోవద్దు. నిత్య జీవితంలో చేసే ప్రతి పనిని కూడా ఒక యజ్ఞంగా చేయండి. అలాగే నిత్య జీవితంలో చేసేటటువంటి ఈ ఈ తపస్సు అంటే మరి మళ్ళీ మనం ఇదేదో అరణ్యానికి వెళ్ళి అష్టాంగ యోగం పద్ధతిలో చేయాలని అనుకోక్కర్లేదు. అది ఏ పనైనా శారీరక, మానసిక, వాక్ తపస్సులు గుర్తుంచుకుని ఆ రకమైన నడత, ఆ రకమైన ప్రవర్తన, ఆ రకమైన బిహేవియర్ తో ఉండటమే తపస్సు అన్నది కూడా ఇక్కడ ఇంపార్టెంట్ పాయింట్ అన్నమాట. సో ఇక్కడ చక్కగా చెప్తున్నారు, నియతస్య తు సన్యాస కర్మణో నోపపద్యతే మోహత్తస్య పరిత్యాగస్తామసః పరికీర్తిత. నీకు నియమింపబడిన నీ యొక్క డ్యూటీస్ ని నువ్వు సన్యసించావనుకో, ఎప్పుడు కూడా నువ్వు అవి వదలొద్దు. నీ డ్యూటీస్ ని నువ్వు వదిలిపెట్టొద్దు. మోహత్తస్య పరిత్యాగ, ఒకవేళ తెలియక మూఢత్వంతో వదిలేసావనుకో, ఏదో సన్యాసం తీసుకుంటున్నానని అనుకున్నా, లేదంటే ఇర్రెస్పాన్సిబిలిటీతో వదిలేసినా సరే అది తమోగుణ త్యాగం అవుతుంది. తామస పరికీర్తిత, అది తామసం అని చెప్పబడుతుంది. కాబట్టి నీ విద్యుక్త ధర్మాలు అంటే నీ బాధ్యతల్ని, నీ రెస్పాన్సిబిలిటీస్ ని, నీ డ్యూటీస్ ని నువ్వెప్పుడు వదలొద్దు. మోహకారణంతో ఎవరైనా సరే వాళ్ళ డ్యూటీస్, విద్యుక్త ధర్మాలు వదిలిపెట్టారంటే అది త్యాగము. అలాంటి త్యాగము అది ఏం త్యాగము? తమో గుణానికి సంబంధించిన మర్యాదగా భగవంతుడి ఇక్కడ దాన్ని తమోగుణ త్యాగము అని అంటున్నారు. మామూలుగా మనమేమంటాం, బాధ్యత లేకుండా అన్ని వదిలిపెట్టేశాడు అని మనం అంటాం. దానిని కూడా మర్యాద పూర్వకంగా ఇక్కడ తమో గుణ త్యాగము అంటున్నారు. అంటే ఏదైనా తమో గుణము, రజోగుణము వచ్చిందంటే అది కాదు పద్ధతి అని మనకు తెలుసు. అది చేయవలసింది పని కాదు అని. కాబట్టి విద్యుక్త ధర్మాలను వదిలిపెడితే అది త్యాగము, సన్యాసం కింద రాదు. అది తమోగుణ త్యాగము అని చెప్తున్నారు. హరే కృష్ణ. త్రివేణి మాతాజీ, హరే కృష్ణ మాతాజీ చదువుతారా మాతాజీ భాష్యం? చదువుతాను. హరే కృష్ణ. హరే కృష్ణ మాతాజీ. భౌతిక తృప్తి కొరకు చేయబడు కర్మను తప్పక విడవలేను. కానీ మనుషుని ఆధ్యాత్మికతకు ఉద్ధరించుటువంటి ప్రసాదం తయారు చేయుట, నైవేద్యం పెట్టుట, ప్రసాదం స్వీకరించుట వంటి కార్యములను మాత్రము ఉపదేశింపబడినవి. సన్యాసాశ్రమమునందున్న వ్యక్తి తన కొరకై వంట తయారు చేసుకొని రాదని తెలుపబడినది. సన్యాసి అయిన వానికి తన కొరకై వండుకొనుట నిషిద్ధము గాని శ్రీకృష్ణ భగవాని కొరకు వండుట నిషిద్ధం కాదు. అదే విధంగా సన్యాసి అయిన వాడు తన శిష్యుని కృష్ణ భక్తి పురోగతికై అతని వివాహం సైతం జరపవచ్చును. ఒకవేళ అతడట్టి కార్యములు త్యజించినచో తమోగుణార్థించిన వాడగును. హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ. ధన్యవాదాలు మాతాజీ. సో ఏదైనా మన భౌతిక కర్మలను, భౌతిక తృప్తి కోసం మనం చేసుకునే ఏ పనైనా మనం అంటే పని వదిలిపెట్టడం అంటే ఆ భావాన్ని వదిలిపెట్టాలి. ఇప్పుడు ప్రసాదం మనం సన్యాసాశ్రమంలో ఉన్నవాడు వాళ్ళ కోసం వాళ్ళు వంట చేసుకోకూడదంటే మరి మనం ఉంటున్నాము, ఏదో ఒకటి తినాలి. కానీ అది తినాలి ఇది తినాలి అని మనం అంటే ఆ కోరికతో ఉండకుండా భగవంతుడికి అర్పిస్తున్నాను అనుకుంటూ మనం పెట్టడం, ప్రసాదం తీసుకోవటం, అది ఆ పద్ధతిని ఇక్కడ చెప్తున్నారు. అది ఇక్కడ పాయింట్ ఏమిటంటే ఇవన్నీ శారీరకంగా కాదు, మానసికంగా ఆ భావాన్ని అలవర్చుకోవాలి. ఇప్పుడు మనం భగవంతుడికి ప్రసాదం పెడితేనే తింటామని అలాగే తింటాం, కానీ మనస్సులో ఆ భావం నిజంగా లేనప్పుడు దానికి అంత మీనింగ్ ఉండదు ఆ పనికి.
కాబట్టి మనస్ఫూర్తిగా ఆ భావాన్ని మనం పెంపొందించుకోవటానికి ఆ కృష్ణ భక్తి రసభావన అంటే అది ప్రేమతో భగవంతుడికి అర్పించటం. ఆ ప్రేమను భగవంతుడి పట్ల డెవలప్ చేసుకుంటే ఇవన్నీ ఆటోమేటిక్ గా జరిగిపోతాయి. ఇప్పుడు మనకి మన ఫ్యామిలీ మెంబర్స్ మీద ప్రేమ ఉంటుంది, తల్లిదండ్రుల మీద, లేదంటే సిస్టర్స్ బ్రదర్స్ మీద, లేదంటే పిల్లల మీద ఉంటుంది ప్రేమ. మరి ఆ ప్రేమ ఉండబట్టే వాళ్ళకి పెట్టాలి, వాళ్ళకి చేయాలి, ఏదైనా ఉంటే ముందు వాళ్ళకి పెడదాము, వాళ్ళు తిన్నాక తిందాము, వాళ్ళకి సరిపోతుందో లేదో, ఈ ఆలోచనలన్నీ ఎందుకు వస్తున్నాయి? ఇది ప్రేమ. అయితే ఈ భౌతిక ప్రపంచపు ప్రేమని నిజమైన ప్రేమ కాదది, రాగము, రాగద్వేషాలు అని చెప్పుకుంటూ ఉన్నామే. ఆ రాగం, దానిని అనురాగము అంటాం. ఎందుకు? అది స్వార్థంతో కూడుకున్నటువంటి ప్రేమ. మరి అంతే కదా, బికాస్ ఈ మన పిల్లలు, మన తల్లిదండ్రులు, మన వాళ్ళు అనుకోబట్టి ఆ ప్రేమ వస్తుంది, మరి అవతల వాళ్ళ మీద రావడం లేదు. సో స్వార్థం, అక్కడ సెల్ఫిష్నెస్ ఉన్నది దాని వెనుక. కానీ భగవతత్వం ఏమిటి? సచ్చిదానంద, ఆయనది నిష్కల్మషం, అందరి పట్ల ఉన్న ప్యూర్ ప్రేమ, లవ్. అది ఆ భగవంతుడి పట్ల స్వచ్ఛమైన ఆ ప్రేమ అనేది భగవంతుడి పట్లే ఉంటుంది. అది డెవలప్ చేసుకుంటే ఆ కృష్ణ భక్తి రసభావన అంటే ఆ భగవంతుడి పట్ల ఉండవలసినటువంటి ఆ దివ్యమైన ఆ స్వచ్ఛమైన ప్రేమ. సో అది ఉంటే మరి అనురాగం ఉన్న మన ఫ్యామిలీ మెంబర్స్ పట్లే మరి మనం కొన్ని త్యాగాలు చేసి వాళ్లకు అన్ని పెడితేనే తిందాంలే, వాళ్ళు తిన్నాక తిందాము అని అనుకుంటున్నాము. మరి అలాంటిది భగవంతుడి మీద నిజమైన ప్రేమ మనకు ఉన్నట్లయితే మరి మనకు అంతకంటే రెట్టింపుగా మనకు భగవంతుడి పెట్టింది ఏమీ తినకూడదని మనస్ఫూర్తిగా అనిపిస్తుంది. కాబట్టి ఆ ప్రేమ అనేది మనం వృద్ధి చేసుకుంటే, ఇవన్నీ ఆ కృష్ణ భక్తి రస భావన అనేది పెంచుకుంటే దాని మీనింగ్ ఏమిటి అంటే ఈ ప్రేమ. సింపుల్ వర్డ్స్ లో మనం అర్థం చేసుకోవాలంటే కృష్ణ భక్తి రస భావన అంటే మనకు అర్థం కాకపోవచ్చు. ఆ భగవంతుడి మీద ఆ స్వచ్ఛమైన ప్రేమను మనం పెంచుకుంటే ఎలా వస్తుంది ప్రేమ? ప్రేమ అంటే మరి ఆసక్తి, దేని మీద ఉంటే దాని మీద ఇంట్రెస్ట్ వస్తుంది. మరి వస్తువు ఆలోచించండి, ఒక మనిషిని ఆలోచించండి, ఒక పనిని ఆలోచించండి, ఏదైనా మనం దాని గురించి థింక్ చేసిన కొద్దికి ఇంట్రెస్ట్, ఆసక్తి. ఇది మనం చెప్పుకున్నాం 3rd 4th చాప్టర్స్ లోనే. ఆసక్తి పెరిగేసరికి ఇంట్రెస్ట్ పెరుగుతుంది, ఇంట్రెస్ట్ పెరిగేసరికి కోరిక పుడుతుంది, కోరిక తీరకపోతే కోపం వస్తుంది, కోపం వస్తే మోహం వస్తుంది, భ్రాంతి, బుద్ధి నాశనం అయితే మనిషి నాశనం. ఇవన్నీ మనం అక్కడే చూసాం 2nd 3rd చాప్టర్ లోనే. కాకపోతే అదే ఇక్కడ మళ్ళీ మనం గుర్తు చేసుకోవాలన్నమాట. సో ఆ కోరిక అనేది ఈ విషయ కోరికలు, విషయ సుఖాల పట్ల, భౌతిక విషయాల పట్ల, ఈ ఇంద్రియాలు చూపించే వాటి పట్ల కాకుండా మనం అంతర్గతంగా ఉన్న మన ఆ పరతత్వం, ఆత్మతత్వం, భగవంతుడి మీద గనక మనం లగ్నం చేసినట్లయితే మనకు అది డెవలప్ అవుతుంది, ఆ స్వచ్ఛమైన ప్రేమ. అప్పుడు ఆ భక్తి భావం మనకు వస్తుంది. అది ప్రేమ అంటే. ఆ భక్తి భావం, స్వచ్ఛమైన ప్రేమతో భక్తి భావం వచ్చినప్పుడు ఆటోమేటిక్ గా శరణాగతత్వం అంటే అర్పించేద్దాం, అన్ని ఇచ్చేద్దాం. మరి మనకు ప్రేమ ఉన్న వాళ్ళకి చూడండి, మనకు అన్ని ఇచ్చేయాలనిపిస్తుంది వాళ్ళకి. సేమ్ థింగ్ అది కొంచెం మరి భౌతిక ప్రపంచపు స్వార్థంతో మనకు వచ్చిన ప్రేమ. సో నిస్వార్థంతో మనం ప్యూర్ ప్రేమ, ఇంకా దీనిని మించిన ఇది అనురాగం. భగవంతుడి పట్ల ఉండవలసింది ప్రేమ, స్వచ్ఛమైన ప్రేమ. ఆయనకు అందరి పట్ల ఉన్నదే ఆ ప్రేమను మనం భగవంతుడి పట్ల పెంచుకోవాలి. ఆ ప్రేమ ఏమిటి అన్నది అర్థం చేసుకోవాలి, ఆ భక్తి భావన. సో దాని మీనింగ్ అదనమాట. సో అది మనం ఎక్కువగా ఆలోచిస్తూ ఉంటే మరి భగవంతుడిని ఎప్పుడు కూడా మనసులో ఉంచుకోవటానికి ట్రై చేస్తే మరి మనకి భగవంతుడి పట్ల కూడా ఆసక్తి, ఆ ఇంట్రెస్ట్, ఆ ప్రేమ, ఆ కోరిక కలుగుతుంది. దుఃఖమిత్యేవ యత్కర్మ కాయ క్లేశ భయాత్ త్యజేత్ సకృత్వా రాజసం త్యాగం నైవ త్యాగ ఫలం లభేత్. సో ఇలాంటి దుఃఖకరాలు గాని, దేహానికి అసౌకర్యం అని గాని భావించి ఎవరైతే విద్యుత్ కర్మలు వదిలిపెడతారో వాళ్ళు రజోగుణంలో చేసే త్యాగం అని అంటారు. ఇక్కడ దీంట్లో మనకు ఈ చిత్రంలో ఒక ఎగ్జాంపుల్ కూడా చూపిస్తున్నారు. ఏది? ఇదేమో నీకు నియమించబడిన విద్యుత్ ధర్మాలను వదిలిపెట్టేసినట్లయితే తమోగుణ త్యాగం. అలా కాకుండా
ఈ పని చేస్తే శరీరానికి కష్టం, లేదంటే అసౌకర్యం, బాబోయ్ ఇది చేస్తే నాకు ఒళ్ళంతా నొప్పులు వస్తాయి, లేదంటే చాలా బరువుగా, ఇంత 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 పెద్ద పని ఇప్పుడు నేను చేయలేను, నాకు అసలే తలనొప్పిగా ఉంది, ఇంత ఆలోచన చేసి ఈ ఆఫీస్ పని ఇప్పుడు చేయలేను, ఇలా అనుకుని చేయవలసిన బాధ్యతలను వదిలిపెడితే, ఇది చిన్న ఎగ్జాంపుల్, ఇది ఎందులో అయినా అన్వయించుకోవచ్చు, జస్ట్ ఈజీగా అర్థం అవటానికి ఒక చిన్న ఎగ్జాంపుల్. సో అలాగే కొంతమంది మరి గృహస్థు డ్యూటీస్ ని వదులుకోవచ్చు, ఇవన్నీ మనం చేయలేంలే వదిలేద్దాం రేపు చేసుకుందామని, లేదంటే ఉద్యోగం చేయాలంటే చాలా కష్టం, ఏదో ఒక రకంగా జరుగుతుంది, నేనేమి తెచ్చి పోషించవలసిన అవసరం లేదు అని ఎవరైనా గృహస్థ ధర్మాలు వదిలేసుకుంటే మరి అది కూడా కరెక్ట్ కాదు. ఎందుకు శరీరం అది అసలు తమో గుణ త్యాగం, చేయవలసిన పని పూర్తిగా మానేయటం. అంతేగాని ఇది ఏమిటంటే ఎప్పుడైనా చేస్తూ చేస్తూ ఈరోజు కష్టంగా ఉందిలే, ఇది మరీ ఎక్కువ పని అందుకని నేను చేయలేను అని అనుకుంటే అది దేహానికి అసౌకర్యం అని భావించి చేయవలసిన పనులు వదిలిపెడితే రజోగుణ త్యాగం అని అంటారు. అలాంటి త్యాగం క్షేమదాయకం కాదు, మన ఉన్నతికి కూడా దోహదపడదు అని చెప్పి ఇక్కడ చెప్తున్నారు. సో అలాంటి కార్యం త్యాగంలో ఉన్న ఉన్నత స్థితి ఎప్పుడు కలుగజేయదు, అంటే ఆ త్యాగం కింద రాదు. అది వదిలిపెట్టావు త్యాగము, గ్రామాటికల్ గా దానికి త్యాగం అని పేరు పెట్టొచ్చు, కానీ నిజమైన త్యాగం కాదది, దానికి త్యాగానికి ఉన్న ఫలితం ఉండదు అని చెప్పి ఇక్కడ చెప్తున్నారు. హరే కృష్ణ. ఇందిరా మాతాజీ మీరు చదువుతారా ఇది? హరి ఓం మాతాజీ. కృష్ణ భక్తి భావన ఉందన్నవాడు తాను కామ్యకర్మలను చేయుచున్నానని భయంతో ధనార్జనను విడవరాదు. పనిచేయట ద్వారా మనుషుడు తన ధనమును కృష్ణ భక్తికై వినియోగింపగలిగినచో, లేదా బ్రహ్మముహూర్తమునందే మేల్గాంచుటచే తన దివ్యమగు కృష్ణ భక్తి భావనను పురోగతి నొందించగలిగినచో, అతడు భయముతో గాని ఆ కర్మలు క్లేశకరమని భావించి గాని వానిని మానరాదు. అట్టి త్యాగము నిక్కముగా రజోగుణ ప్రధానమైనది. రజోగుణ కర్మఫలం సదా దుఃఖపూర్ణముగానే ఉండను. అట్టి భావనలో మనుజుడు కర్మను త్యాగమనర్చినచో త్యాగ ఫలమును ఎన్నడూను పొందలేడు. హరే హరే ధన్యవాదాలు మాతాజీ. హరే కృష్ణ. సో ఆ భక్తి భావంలో ఉన్నవాళ్ళు వాళ్ళ పనులు కామ్యకర్మలను చేస్తున్నాం అనే భయంతో వాళ్ళు వదిలిపెట్టకూడదు వాళ్ళు చేసే పని. కాబట్టి ఇదేదో ధనం వస్తోంది, ఇదంతా ఏదో మనం ఆధ్యాత్మికతకు మార్గం కాదు అని అనుకోవద్దు. పని చేయటం ద్వారా వచ్చిన ప్రతిఫలం భగవంతుడు ఇచ్చింది అనుకుని దాన్ని సరైన మార్గంలో వినియోగించు అని చెప్తున్నారు. అలాగే ప్రొద్దున్నే బ్రహ్మ ముహూర్తం అదొక ఎగ్జాంపుల్ చెప్తున్నారు. అలాగే తెల్లవారుజామున లేస్తే అది బ్రహ్మ ముహూర్తం అని అంటారు. ఆ టైంలో మరి మనం నామజపం చేసినా ఏది ధ్యానం చేసినా కూడా అది ఎక్కువ ఉపయోగకరంగా ఉంటుంది ఆ సమయంలో అని చెప్తారు. కానీ అంత ప్రొద్దున్నే లేచి చేయాలంటే చాలా కష్టం అని అనుకుని చేయకపోతే అది కూడా రజోగుణ త్యాగం కింద వస్తుంది అని చెప్పి చెప్తున్నారు. సో ఈ భౌతిక సుఖాల కోసం కొన్ని చేయవలసిన పనులు వదులుకున్నట్లయితే అది ఈ రజోగుణ త్యాగం కింద వస్తుంది. అది ఎప్పుడు కూడా దుఃఖమే. దానివల్ల అలాంటి భావనతో మనిషి ఏదైనా త్యాగం చేస్తే అది అంటే అది త్యాగం కింద రాదు అని చెప్పి చెప్తున్నారు. కార్యమిత్యేవ యత్కర్మ నియతం క్రియతే అర్జున సంజ్ఞం త్వక్త్వా ఫలం చైవ సత్యాగ సాత్వికో మతః. ఎలా చేస్తావంటే కార్యము ఇలా చేయాలి, నియతం క్రియతే, నీకు నీ బాధ్యత నీ స్వధర్మమైనటువంటి పనులను సంజ్ఞం త్వక్త్వ అటాచ్మెంట్ వదిలిపెట్టి ఫలం చైవ ఫలాపేక్షను కూడా వదులుకుని ఈ రెండిటిని త్యాగం చేసినట్లయితే అటాచ్మెంట్ ని ఫలాపేక్షను అది సాత్విక త్యాగం అని చెప్తున్నారు. కాబట్టి అర్జున తప్పకుండా చేయవలసి ఉన్నందున తన స్వధర్మాన్ని నిర్వహించుచు, అది ఎందుకు తప్పదు, ఇది నా బాధ్యత నేను చెయ్యాలి అని పనిని ఆ రకంగా చేస్తూ
ఈ భౌతిక అటాచ్మెంట్ ని, ఫలాసక్తిని ఎవరైతే వదులుతారో ఆ త్యాగం సాత్విక త్యాగం అని అనబడతారు. వదిలిపెట్టడం అంటే గ్రామాటికల్ గా త్యాగం అని. అలాని డ్యూటీస్ వదిలిపెడితే అది తమోగుణ త్యాగం ఉంటుంది. అలాగని కొన్ని చేసి కొన్ని కష్టం అని వదిలిపెడితే అది రజోగుణ త్యాగం అవుతుంది. ఏదైనా సరే ఇది నా డ్యూటీ అనుకుని పనిని వదిలిపెట్టకుండా మన బాధ్యతను మనం చేస్తూ అటాచ్మెంట్ లేకుండా, ఫలాపేక్ష లేకుండా చేసినప్పుడు అది సత్వగుణ త్యాగము, అది కరెక్ట్ అయిన మార్గము అని చెప్పటం. ఆ సత్వగుణంలో చేసేవే కరెక్ట్ అయినవి అని ఇక్కడ అర్థం చేసుకోవాలన్నమాట. వినయ్ ప్రభుజీ చదువుతారా? హరే కృష్ణ. వినయ్ ప్రభుజీ హ్యాండ్ రైజ్ చేశారు, ఇది చదువుతారా? ఓకే, హరే కృష్ణ. గిరిజా మాతాజీ మీరు చదువుతారా? హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ. ఓ అర్జున, తన స్వధర్మమును తప్పక నిర్వర్తించవలసి ఉన్నందున నెక్స్ట్ టైం చదువుదురు గాని మాతాజీ మీరు. ఓకే, హరే కృష్ణ. చదవండి మాతాజీ. దానిని నిర్వర్తిస్తూ ఒకరు సమస్త భౌతిక సాంగత్యమును మరియు సర్వ ఫలాసక్తిని త్యజించినప్పుడు అతని త్యాగము సాత్వికము అనబడును. భాష్యం. స్వధర్మములను ఇట్టి భావనతోనే నిర్వర్తించవలెను. మానవుడు ఫలములతో ఆసక్తి లేకుండా వర్తించవలెను. అంతేకాకుండా అతడు త్రిగుణముల నుండి విడివడవలెను. కృష్ణ చైతన్యవంతుడు ఏదైనా కర్మాగారంలో పనిచేస్తున్నను ఆ కర్మాగారంలో చేసే కర్మనే సర్వస్వంగా భావించి తాదాత్మ్యము చెందుట గాని, కర్మాగారంలోని కార్మికులతో అనవసర సాంగత్యమును గాని కలిగి ఉండుటను చేయడు. కేవలము శ్రీకృష్ణుని కొరకు మాత్రమే అతడు కర్మను అనరించును. శ్రీకృష్ణునికే ఫలమును అర్పించినప్పుడు అతడు ఆధ్యాత్మికముగా వర్తించిన వాడగును. ధన్యవాదాలు మాతాజీ. హరే కృష్ణ. హరే కృష్ణ మాతాజీ, ధన్యవాదాలు మాతాజీ. కాబట్టి ఇక్కడ కూడా పాయింట్ అది ఇందాక మనం చూసిందే. ఏ బాధ్యత అయినా ఈ రకంగా ఎగ్జాంపుల్ ఏం చెప్తున్నారు, నువ్వు ఒక ఫ్యాక్టరీలో పనిచేయచ్చు, ఆఫీస్ లో పనిచేయచ్చు, ఎక్కడైనా పనిచేయి. కానీ ఇది పనిచేసి నేను చేస్తున్నాను అని అంటే ఆ ఫీలింగ్స్ వదులుకో. ఆ అహంకారం గాని, ఆ గర్వం గాని, అవన్నీ ఒక రకమైనటువంటి ఆ భక్తి ఆధ్యాత్మిక మార్గంలో ఉన్నప్పుడు ఇది భగవంతుడు మనకిచ్చిన డ్యూటీ, ఆయన శక్తి, ఆయన ఇచ్చిన శక్తితో నా శక్తి మేరకు చేస్తాను అనేటటువంటి ఒక సమత్వపు నిరాసక్తి మెంటాలిటీ అన్నమాట. సో ఆ ఈక్విలిబ్రియం సమత్వంతో ఉంటూ అతను ఉండగలగాలి. అంతేగాని అటాచ్మెంట్స్, ఈ భౌతిక ప్రపంచానికి చిక్కుకోకుండా నువ్వు చేయవలసింది నువ్వు చేస్తూ ఉండు భగవంతుడి కోసం అన్నట్లుగా. అంటే నువ్వు గుడిలోనే భగవంతుడికి పని చేయకపోయినా, నువ్వు ఆఫీస్లో పనిచేస్తున్నా ఈ మెంటాలిటీతో ఉండటం అలవర్చుకోవాలి. కాబట్టి మైండ్ని ఆ వైపుకు తిప్పటానికి ఏ పని చేసినా మన మైండ్ని మలుచుకోవటంలో ఉన్నది ఫైనల్ పాయింట్. అది ఇక్కడ మనకి ఎగ్జాంపుల్స్ ద్వారా చెప్తున్నారు. సో ఫలితాన్ని భగవంతుడికే అప్పగించినప్పుడు ఏ పని చేసినా కూడా మన బాధ్యతని, అంటే తప్పు పని చేసి కూడా అర్పించొచ్చా ఫలితాన్ని అని అనుకోవద్దు. శాస్త్రాలు చెప్పిన విధమైన పనులు మన డ్యూటీస్ ఎవరికి తప్పు డ్యూటీస్ లేవు. మనం తప్పుగా అర్థం చేసుకుంటే తప్ప. ఏదైనా ధర్మ మార్గంలో చేయాలని ముందుగానే చెప్పారు. సో ఆ రకమైన వేదాలు చెప్పిన పనులు చేయండి, వేదాలు వద్దు అని నిషేధించిన పనులు కాదు అని కూడా మనం వికర్మలు సకర్మలని చూసాం. కాబట్టి మన డ్యూటీస్ ని మనం ఆ రకంగా నిర్వర్తించినప్పుడు అది మనం అటాచ్మెంట్ లేకుండా చేస్తే వాళ్ళు ఆధ్యాత్మిక మార్గంలో వర్తించిన వాళ్ళే అవుతారు. నద్వేష్ట్య కుశలం కర్మ కుశలేనానుషజ్యతే త్యాగి సత్వ సమావిష్టో మేధావి చిన్న సంశయః. సో అశుభ కర్మలేర ద్వేషం గాని, శుభకర్మలేర సంగత్వం గాని లేనట్టి సత్వగుణ స్థితుడైన బుద్ధిమంతుడైన త్యాగికి కర్మ అంటే ఎలాంటి సందేహాలు సంశయాలు ఉండవు. అమ్మో ఈ పని చేస్తే మనకి ఏదైనా
ద్వేషం ఇది మనకు కుదరదు, ఇలాంటి పనులు అనుకున్నా మనకు నష్టం అనుకున్నా, లేదంటే వాళ్ళతో మాట్లాడితే మనకేదో తప్పు పేరు వస్తుంది, ఇంకొకళ్ళతో మాట్లాడితే మనకి లాభం వస్తుంది, వాళ్ళు మనకి హెల్ప్ చేస్తారు, ఇలాంటి అటాచ్మెంట్స్ ఏమీ లేకుండా ఉన్న బుద్ధిమంతుడైన త్యాగికి ఎటువంటి సందేహాలు ఉండవు. అంటే కృష్ణ భక్తి భావనలో మరి వాళ్ళు శరీరాన్ని గురించి కష్టాలను గాని, మనుషులను ద్వేషించటం గాని ఇటువంటివి వాళ్ళు పెట్టుకోరు. వాళ్ళకి అందరూ సమానమే, అన్ని సమానమే. విద్యుక్త ధర్మ స్థాపన వలన కలిగే క్లేశాలకు భయపడక, అంటే ఈ బాధ్యతలు ఈ పని చేశామంటే మనకి బాధ వస్తుందేమో అని భయపడి మానేయటం, తర్వాత తగిన సమయంలో తగిన ప్రదేశంలో అతను పని చేస్తాడు, అతని యొక్క డ్యూటీ అతను చేస్తాడు. దివ్య స్థితిలో ఉన్న అలాంటి వాడు అత్యంత మేధా సంపన్నుడు. ఇంకా తను చేసే పనుల ఎడ సంశయమే అతనికి ఉండదు, కాన్ఫిడెంట్ గా చేస్తాడు, ఇది నా డ్యూటీ అని. అంతేగాని ఇప్పుడు కాన్ఫిడెన్స్ అనేది ఎప్పుడు మనకి డౌట్ వస్తుంది, అవతల వాళ్ళు ఏమనుకుంటారో, అవతల వాళ్ళు ఇంకేమన్నా అంటారేమో, దీనివల్ల మనకు వాళ్ళు విరోధులు అవుతారా, వీళ్ళు వాళ్ళని మంచి చేసుకోవాలి, వాళ్ళని ఈ పని చేస్తే వాళ్ళు ఏమన్నా అనుకుంటారేమో, మనకు వాళ్ళ వల్ల ఇది ఉండదేమో, ఇవన్నీ ఈ సంశయాలన్నీ ఎప్పుడు ఏదో ఒక కోరిక అనేది మైండ్ లో పెట్టుకుంటేనే వస్తాయి. ఇది నా డ్యూటీ, ఎవరేమనుకున్నా నేను ఇది చేయక తప్పదు అనుకుని చేశామంటే మనకి ఏ సంశయం ఉండదు. ఒక ఎగ్జాంపుల్, ఇప్పుడు మనం చేసే పని అవతల ఒక రిపోర్టర్ ఉన్నాడు, అవతల ఏ మంత్రి గారో ఏదో తప్పు చేశారు, అది రిపోర్ట్ చేస్తే బాబోయ్ నాకేమన్నా వస్తుందా అని అతను తెలిసిన విషయం చెప్పలేదనుకోండి, ఎగ్జాంపుల్ చెప్తున్నాను, ఆయన ఏదన్నా తప్పు మార్గంలో ఉన్న విషయం, అది అతను నా డ్యూటీ, నేను ఇది రిపోర్టర్ని, నేను చెప్పవలసిన విధానంలో నేను చెప్పాలి అనుకుని ఎప్పుడు చెప్పగలడు? ఆ భయం లేనప్పుడు, డ్యూటీని సక్రమంగా నిర్వర్తించాలనుకున్నప్పుడు, అవతల వాళ్ళు మనల్ని ఏం చేస్తారో ఏమిటో అనేది అటువంటి ఫీలింగ్స్ లేనప్పుడు, బాధ్యతగా నిర్వర్తించాలి అనుకున్నప్పుడు, అలా మనం ఈ విషయాన్ని మనం అన్వయించుకోవచ్చు. మనకి మైండ్ లో ఒక్క నిమిషం లోతుగా ఆలోచిస్తే మనకే స్ఫురిస్తాయి బాధ్యతలు అనేవి. ఈ రకంగా మనం ఎవరికి భయపడకుండా, అంటే భయం లేకుండా ఉండటం అని కాదు, మన డ్యూటీని మన పనిని మనం నిజాయితీగా నిర్వర్తించినప్పుడు ఎవరికి భయపడక్కర్లేదు అన్ని సింపుల్ గా ఈ భావాన్ని మనం చెప్పుకోవచ్చు. అప్పుడు ఏ సంశయం ఉండదు, కాన్ఫిడెంట్ గా ఇది నా డ్యూటీ అనుకుని చేస్తాము. కాబట్టి వాళ్లకు ఎటువంటి పని అయినా వాళ్ళ అంటే శుభం, ఇదేదో మనకి చెడు వస్తుందేమో, వాళ్ళు ఏమన్నా అంటారేమో, మనకేమన్నా ప్రాబ్లం వస్తుందేమో అలా అనుకోకుండా బుద్ధిమంతుడైన త్యాగికి చేయవలసిన పని పట్ల, డ్యూటీ పట్ల ఎలాంటి సందేహాలు ఉండవు అని చెప్పి భగవంతుడు చెప్పిన మాటకు అర్థం అది. నహి దేహ భృతా శక్యం త్యక్తుం కర్మాణ్యశేషతః యస్తు కర్మ ఫలత్యాగి సత్యాగీత్యభిధీయతే. సో దేహదారుడైన వారికి అన్ని కర్మలను త్యజించటమే నిజంగా అసాధ్యమైన విషయం. మరి కర్మలన్నీ వదిలేయాలంటే మనకి ఎన్నో బాధ్యతలు ఉన్నాయి బాబోయ్, ఇవన్నీ వదిలేసి సన్యాసం అంటే ఎలా వెళ్తాం అనుకుంటాం, అది కరెక్టే అంటున్నారు భగవంతుడు. కానీ కర్మఫలాలను త్యాగం చేయటం మాత్రం నిజమైన త్యాగము. సో నువ్వు సర్వకర్మల్ని త్యజించటం కష్టం, పనులు వదిలిపెట్టడం కష్టం, పనులు చేయకుండా. కానీ ఏది సాధ్యం? కర్మ ఫలాలను వదిలిపెట్టొచ్చు. అంటే కర్మఫలాలను వదిలిపెట్టొచ్చు అంటే కర్మ చేసి, ఉద్యోగం చేసి జీతం తీసుకోవడం మానేయమండం లేదు. ఉద్యోగం చేయి, నీ బాధ్యత, దానివల్ల ఎటువంటిది వచ్చినా సమభావంతో నువ్వు ఉండు. భక్తి భావంలో నీకు ప్రమోషన్ రావచ్చు, రాకపోవచ్చు, నీకు జీతం పెంచొచ్చు, పెంచకపోవచ్చు, ఏదైనా సరే పెంచటానికి ట్రై చేయి, పెరగటానికి. అది రాలేదని మళ్ళీ నిరుత్సాహపడద్దు అని చెప్పి ఆ కర్మ ఫలితాల మీద, కర్మఫలాలు త్యాగం చేయటం అంటే ఆ కర్మ ఫలితాల పట్ల ఆసక్తిని, ఈ భౌతిక ప్రపంచపు వ్యామోహాన్ని వదులుకో అని మళ్ళీ అలా వదులుకోగలిగిన వాడు పనులు చేస్తున్నా కూడా వాడే త్యాగి, నిజమైన సత్యాగీత్యభిధీయతే, అతనే త్యాగి అని చెప్తారు. యస్తు కర్మఫల త్యాగి, ఎవరైతే కర్మఫలాలను త్యాగం చేస్తారో సత్యాగి, అతను నిజమైన త్యాగి అని చెప్తారు అని చెప్పి చెప్తున్నారన్నమాట.
కాబట్టి కొన్ని ఎగ్జాంపుల్స్ చెప్తున్నారు. కార్యాలందు, కర్మాగారాలు, ఇతర చోట్ల కష్టించి పనిచేసిన వాళ్ళు సంపాదించిందంతా కూడా వాళ్ళు సంస్థకు ఇస్తూ ఉంటారు. ఇలాంటి మహాత్ములు వాస్తవంగా సన్యాసులే. అంటే వాళ్ళు సన్యాసాశ్రమంలో నెలకొన్న వారే. కర్మఫలానికి ఏ విధంగా త్యాగం చేయాలో, ఎలాంటి ప్రయోజనం కోసం కర్మఫలాలు వదిలిపెట్టాలో ఈ శ్లోకంలో స్పష్టంగా మనకు చెప్తున్నారు అని చెప్తున్నారు. అది అంటే ఆ డబ్బు సంపాదించినప్పుడు నువ్వు వదిలిపెట్టొద్దు నీ జీతాన్ని, కానీ అది నలుగురికి ఉపయోగపడే నీ అవసరాలు కొంత తీర్చుకుని మిగిలింది వేరే వాళ్ళకు కూడా, అంటే దాని మీద నాది అనే అపేక్షను వదులుకో. అది మంచి పనులకు నీకు అవసరమైన వాటికైనా పరులకు అవసరమైన వాటికైనా అటాచ్మెంట్ లేనప్పుడు ఆటోమేటిక్ గా బిహేవియర్ వచ్చేస్తుంది. ఇక మనం అవన్నీ స్పెషల్ గా చెప్పక్కర్లేదు. నీకు కొంత ఉంచుకో, అవతల వాళ్ళకి కొంత ఇవ్వు. అది నీకు ఆ మెంటాలిటీ వచ్చినప్పుడు ఇది నాది అనే అటాచ్మెంట్ నువ్వు వదులుకోగలిగినప్పుడు నువ్వు అదే చేస్తావు. నీకు అవసరమైనది వాడుకుంటావు, పక్కన వాడికి లేదంటే మిగిలిన ఏదైనా ఉంటే వాడికి హెల్ప్ చేస్తావు. సో అది ఇక్కడ పాయింట్ అన్నమాట. అనిష్టమిష్టం మిశ్రం చ త్రివిధం కర్మణ ఫలం భవత్యత్యాగినాం ప్రేత్య నతు సన్యాసినాం క్వచిత్. సో ఇష్టము అయిష్టము, ఇష్టాయిష్ట మిశ్రమాలు, ఈ 3 విధాలైన కర్మఫలాలు కూడా త్యాగి కానటువంటి వాడికి మరణం తర్వాత కలుగుతున్నవి. సో ఇష్టము, అయిష్టము, ఇష్టాయిష్టాలు 2, ఈ 3 రకాల మిక్స్చర్ గా ఉన్న ఈ 3 కర్మఫలాలు కూడా ఎవరైతే త్యాగులు కారో వాళ్ళకు మరణం తర్వాత కలుగుతుంది. కానీ సన్యాసాశ్రమంలో ఉన్న వారికి మాత్రం సుఖదుఖాలను కలిగించే అలాంటి ఫలితాలు కలగడం లేదు. అంటే దాని అర్థం ఏంటంటే మరణం తర్వాత కలుగుతుందంటే ఆ అటాచ్మెంట్ ఉన్నప్పుడు ఇది నాకు ఇష్టం, అది ఇష్టం లేదు అని, కొన్ని విషయాల్లో ఇది కొంత ఇష్టం, ఒక్కొక్కసారి ఇష్టం, ఒక్కొక్కసారి అయిష్టం. ఇలా ఇష్టాయిష్టాలంటే ఏంటి? ఈ భౌతిక ప్రపంచపు కోరికల వల్ల జనించిన ఫీలింగ్స్. సో అప్పుడు మరణం తర్వాత వాళ్ళకై కలుగుతున్నవి అంటే మన యొక్క ఫీలింగ్స్ అనుసరించే మనకి నెక్స్ట్ జన్మ వస్తోంది. అవి ఆ ఇష్టాయిష్టాలు అయిష్టాల వల్ల. కానీ సన్యాసాశ్రమం అంటే ఏమిటి అర్థం? ఎవరైతే వెళ్ళి అడవిలో కూర్చుని తపస్సు చేసే వాళ్ళే కాదు, నిత్య జీవితంలో పనులు చేస్తూ ఇది నా బాధ్యత అనుకుని కర్మఫలాల మీద అపేక్ష వదులుకున్నవాడు, కర్మఫలాలను త్యజించిన వాడు సన్యాసి. అతడే నిజమైన సన్యాసి అని ఇక్కడ చెప్తున్నారు కదా ఇప్పుడు మనం యోగంలో. యస్తు కర్మఫల త్యాగి సత్యాగిత్యభిధీయతే. ఎవరైతే ఈ కర్మ ఫలాలను త్యాగం చేస్తాడో వాడు నిజమైన త్యాగి అంటున్నారు. కాబట్టి అలాంటి సన్యాసాశ్రమంలో ఉన్న వాళ్ళు, ఏది కర్మఫలాలను త్యాగం చేసే సన్యాసంలో ఉన్న వాళ్ళు మాత్రం సుఖదుఖాలు కలిగించే అలాంటి ఫలితాలు పొందరు. సో అంటే సుఖాన్ని దుఃఖాన్ని అనుభవించే ఫలితాలు, సుఖము దుఃఖము అనుభవించాము అంటే నెక్స్ట్ జన్మ వస్తుంది అని చెప్పి, ఇది నిమిత్త మాత్రంగా మన డ్యూటీ అంటూ చేసుకుంటూ ఏదొచ్చినా సమభావంతో ఉన్నప్పుడు సన్యాసి స్టేజి వస్తుంది. అప్పుడు నీకు నెక్స్ట్ జన్మ అనేది ఉండదు. ఎందుకంటే ఇంకా నీకు సుఖ దుఃఖం అనేది దాని వల్ల వచ్చే ఫలితాలు, కాన్సిక్వెన్సెస్, రియాక్షన్స్ నీకు ఉండవు. ఎందుకంటే నీకు ఆ ఫీలింగ్, ఆ రియాక్షన్ నీకు లేదు కాబట్టి, నువ్వు సమభావంతో ఉన్నావు కాబట్టి పని చేస్తున్నప్పటికీ. పంచైతాని మహాబాహో కారణాని నిబోధమే సాంఖ్యే కృతాంతే ప్రోక్తాని సిద్ధయే సర్వకర్మణాం. సో మహాబాహులున్న అర్జున, వేదాంతాన్ని ప్రకారం కర్మలు సిద్ధించటానికి 5 కారణాలు ఉన్నాయి. అవి ఏమిటో నేను ఇప్పుడు చెప్తాను విను అని చెప్తున్నారనమాట. కర్మలు సిద్ధించటానికి ఉన్న కారణాలు. హరే కృష్ణ. ఇందాక ప్రభుజీ మీరు హ్యాండ్ రైజ్ చేశారు, ఒకసారి మళ్ళీ రైజ్ చేస్తారా? మీరు ఆన్సర్ చేసేసరికి మేము స్టార్ట్ చేశాము. నాకు పేరు వినయ్ అనుకుంటున్నాను. వినయ్ ప్రభుజీ. పేరు ఓకే. హరే కృష్ణ. గిరిజ మాతాజీ మీరు ఒక్క నిమిషం మాతాజీ. లక్ష్మీ గౌరీశ్వరి మాతాజీ మీరు చదవండి మాతాజీ. హరే కృష్ణ.
ప్రతికర్మ ఓకే మాతాజీ చదువు. ప్రతి కర్మకు కూడా ఫలము నిశ్చయమైనప్పుడు కృష్ణ భక్తి రసభావితుడు తాను చేయే కర్మల ఫలితములచే సుఖ దుఃఖములను అనుభవించబడేటట్లు ఎట్లు సంభవం అనేది ప్రశ్న ఉదయించును. కానీ అది ఎట్లు సాధ్యమో తెలియజేయుటకు శ్రీకృష్ణ భగవానుడు వేదాంత తత్వమును ఉదహరించుచున్నాడు. ప్రతి కార్యమునకు 5 కారణములు కలవనియు మరియు కార్యములు సిద్ధికి ఈ 5 కారణములను గమనించవలననియు శ్రీకృష్ణ భగవానుడు తెలియజేయుచున్నాడు. సాంఖ్యం అనగా జ్ఞానఖండమని భావము. అలాగనే వేదాంతము మాతాజీ కొంచెం పైకి పెట్ట ప్రసిద్ధులైన ఆచార్యులచే ఆమోదింపబడిన జ్ఞానము యొక్క చర్మ స్వరూపము. శ్రీ శంకరాచార్యులు కూడా ఆ వేదాంత సూత్రములను యథాతథంగా స్వీకరించిరి కనుక ప్రామాణమున సర్వదా గ్రహింపవలెను. చర్మ నిగ్రహము పరమాత్మని యందే కలదు. ఇదే విషయము సర్వస్య దాహము హృది సన్నివిష్ట అని ఇంతకు పూర్వము భగవద్గీత యందు తెలపబడినది. అనగా పరమాత్ముడు ప్రతి ఒక్కరిని వారి పూర్వకర్మలను గుర్తు చేయుచు వివిధ కర్మల యందు నియుక్తిని చేయుచున్నాడు. అంతరమును నుండి కలుగు అతని నిర్దేశమునందు వనల్పబడు కృష్ణ భక్తి భావ కర్మలు ఈ జన్మయందు గాని మరు జన్మయందు గాని ఎటువంటి ప్రతిచర్యను కలగజేయవు. హరే కృష్ణ మాతాజీ, ధన్యవాదాలు మాతాజీ. హరే కృష్ణ మాతాజీ, ధన్యవాదాలు. హరే కృష్ణ మాతాజీ. సో ఇప్పుడు చెప్తున్నారు వేదాంతాన్ని బట్టి అసలు కర్మ అనేది జరగాలి అంటే దీంట్లో 5 విషయాలు ఉంటాయి, 5 కారణాలు ఉంటాయి, అవి ఏమిటో చెప్తాను అని చెప్తున్నారనమాట. సో ప్రతి కర్మకు కూడా ఫలం నిశ్చయమైనప్పుడు మరి ఆ ప్రతిఫలాన్ని భక్తి భావంలో ఉన్నవాడు ఈ సుఖ దుఃఖాలను అనుభవించకుండా ఎలా ఉంటాము, అది అంత ఈజీ ఏం కాదని మన అందరికీ కూడా ఒక ప్రశ్న వస్తుంది. ఇదేమిటి సుఖాలు దుఃఖాల మీద కోరిక లేకుండా అనుభవించకుండా, కానీ అది ఎలా సాధ్యమో భగవంతుడు ఈ తత్వాన్ని ఇక్కడ ఎగ్జాంపుల్స్ తో చెప్తారు. ప్రతి కార్యానికి 5 కారణాలు ఉంటాయి అని చెప్తారు. ఈ 5 కారణాలని మనం గమనించాలని భగవంతుడు చెప్తున్నారు. సాంఖ్యము అంటే ఏమిటి? ఆత్మకు సంబంధించిన జ్ఞానం. సో అదే మరి ఫైనల్ అల్టిమేట్ జ్ఞానం. కాబట్టి సాంఖ్యం అంటే జ్ఞానకాండం అని అర్థం. అలాగే వేదాంతంలో ప్రసిద్ధులైన ఆచార్యులందరూ గురువులందరూ కూడా ఆమోదించిన జ్ఞానము ఇది జ్ఞానం యొక్క చరమస్వరూపం. అంటే అల్టిమేట్ ఏంటి? సెల్ఫ్ రియలైజేషన్, ఆత్మ సాక్షాత్కారమే. మరి అలాగే తద్వారా భగవంతుణ్ణి పొందుతాం. శంకరాచార్యులు కూడా ఈ వేదాంత సూత్రాలని యథాతథంగా ఇలాగే స్వీకరించారు. కాబట్టి ఈ స్టాండర్డ్ ని మనం గ్రహించాలి, ఈ ప్రమాణాన్ని గ్రహించాలి అని చెప్తున్నారు. సో ఈ చరమ నిగ్రహం పరమాత్మ మరి భగవంతుడే ఆ ఇంద్రియాలను గాని అన్నింటినీ కూడా నియంత్రించగల ప్రభు ఋషికేశుడు. కాబట్టి ఇదే విషయం సర్వస్య చాహం హృది సన్నివిష్టో, అందరిలో నేను, అందరి హృదయాలలో నేను ఆసీనుడనై ఉన్నాను అని చెప్తున్నారు. అది ఇంతకు ముందే మనం చూసాము భగవద్గీతలో. ప్రతి ఒక్కరిని వారి పూర్వకర్మని గుర్తు చేస్తూ వివిధ కర్మల యందు వాళ్ళని నియుక్తుని చేస్తున్నారు భగవంతుడు అని చెప్తున్నారు ఇక్కడ. అంతరం నుంచి కలిగే ఆయన నిర్దేశంతో మనం చేసే ఈ కర్మలు ఈ జన్మలో కానీ మరు జన్మలో కానీ ఎటువంటి ప్రతిచర్యను కలిగజేయవు. సో అంటే భగవంతుణ్ణి మనం ఎప్పుడు మనసులో ఉంచుకున్నప్పుడు, ఆయన నిర్దేశం ప్రకారం మనం పనులు చేసినప్పుడు మనకు ఏది కూడా అంటదు. అంటే మరి భగవంతుడి నిర్దేశం ఎప్పుడు కరెక్ట్ మార్గంలోనే ఉంటుంది. అందుకే లిసన్ టు యువర్ హార్ట్, యువర్ కాన్షియన్స్ అనే మాట వింటూ ఉంటాం మనం. దాని అర్థం ఏమిటి? లోపల నుంచి ఆదేశం అంటారు. అంటే భగవంతుడు ఏది ధర్మ మార్గం మనకి మనసులో తెలుసు. మనం తప్పు చేస్తున్నప్పుడు కూడా, ఎప్పుడైనా ఎవరినైనా మాట అంటున్నప్పుడు కూడా అది తప్పని తెలిసినా కూడా ఆపుకోలేక చేస్తున్నాము. ఎందుకు చేస్తున్నాము తెలిసి కూడా అని అర్జునుడు అడిగిన ప్రశ్నకి చెప్పారు కదా, కోరికే దానికి కారణం అని. సో అవతల వాళ్ళు మనల్ని మంచి అనుకోవాలనో, వాళ్ళకంటే మనల్ని ఎక్కువ పొగడాలనో, మనం అవతల వాళ్ళని తక్కువ చేసి చెప్పడము, ఏదో ఒకటి
ఇలాంటి వాటన్నిటికీ అది కారణం అన్నమాట. సో ఎప్పుడైతే అది తెలిసి కూడా భగవంతుడు మనకు అది లోపల నుంచి మనకు తెలుసు మనం చేసేది కరెక్ట్ కాదని, అయినా దాన్ని మనం వినకుండా నిర్లక్ష్యం చేసి మనం ఒక్కొక్కసారి కొన్ని పనులు చేస్తూ ఉంటాం. కాబట్టి ఆ లోపల నుంచి మనం ఎప్పుడైతే ఆ లోపల ఉన్న భగవంతుడిని వింటామో మనం ఎప్పుడు కూడా ఏది మనకి ప్రతిచర్య కడిగేటటువంటి పని చెయ్యము, రియాక్షన్ వచ్చే పని చెయ్యము. కరెక్ట్ అయిన మార్గంలో ఉంటూ మనం మోక్షాన్నే పొందగలుగుతాము అని చెప్తున్నారు. అధిష్టానం తథా కర్త కరణం చ పృథగ్ పృథగ్విధం వివిధాశ్చ పృథక్ చేష్ట దైవం చైవాత్ర పంచమం. సో ఈ 5 విషయాలు ఉన్నాయి ఒక పని చేయాలంటే అని చెప్పి ఇక్కడ చెప్పారు. కర్మ వేదాలు అనుసరించి కర్మ చేయటానికి 5 కారణాలు ఉన్నాయి చెప్తాను. ఇప్పుడు అవి ఏంటి? కార్యస్థానం అంటే దేహం. మన దేహం లేని, శరీరం లేని ఏ పని చేయలేం కదా. వాక్పాణి పాద పాయుపస్థ కర్మేంద్రియాలు, గొంతుతో మాట్లాడతాం, పాణి అంటే చేతులతో పనులు చేస్తాం, పాద కాళ్ళతో మరి అటుగుటూ వెళ్తూ ఉంటాం. ఇవన్నీ ఏంటంటే అందుకే కర్మేంద్రియాలు అన్నారు, పని చేయటానికి ఉపయోగపడే ఇంద్రియాలు అన్నమాట ఇవి. సో యాక్చువల్ ఫిజికల్ పని చేయటానికి. సరే కళ్ళు ముక్కు చెవి జ్ఞానేంద్రియాలు ఎందుకు? అవన్నీ మన జ్ఞానాన్ని చూసింది ఇది అని అర్థం చేసేటట్టు, విన్నది ఇది అని అర్థం, అలాంటిది అందిస్తున్నాయి. కానీ ఈ కర్మేంద్రియాలు యాక్చువల్ ఫిజికల్ పని చేయటానికి మనకు ఉపయోగపడే ఇంద్రియాలని కర్మేంద్రియాలు అన్నారు. ఈ కార్యస్థానం కాబట్టి దేహం, ఒక బాడీ ఉండాలి, చేతులు కాళ్ళు ఇవన్నీ ఉండాలి పని చేయాలంటే. సో దేహము కర్త, చేసేవాడు లోపల, మరి ఒక ఆత్మ మన ప్రేరేపణ ఉండాలి చేయవలసిన వాడు. వివిధ ఇంద్రియాలు, మరి కళ్ళు ముక్కు అన్ని చూస్తూ ఉండి మనకి చెప్పాలి కదా, ఈ బాడీకి ఇది పట్టుకో, అది అంటుకో, ఇదిగో దీన్ని అని చెప్పేసి, ఇది గట్టిగా ఉంటుంది, స్పర్శ, అన్ని ఇంద్రియాలు కూడా పనిచేయాలి. వివిధ ప్రయత్నాలు కూడా ఉండాలి. అన్ని పనిచేస్తున్నా ఏవి చేయకుండా చైర్లో కూర్చున్నాం అనుకోండి, ఒక వస్తువు ఉన్నది, అది తీసి పక్క రూమ్ లో పెట్టాలి. మన బాడీ ఉంది, మనకు వస్తువు, కళ్ళు ఇంద్రియాలు పనిచేస్తున్నాయి, కళ్ళు చెప్తున్నాయి అదిగో వస్తువు అని, లేదంటే ఇంకా అట్లా చెప్పినప్పుడు మనం లేచి ఒక ప్రయత్నం చేస్తేనే ఆ పని జరుగుతుంది. లేచి ఫిజికల్ గా బాడీని లేపి దాన్ని పట్టుకుని పక్క రూమ్ లోకి తీసుకువెళ్తే వెళ్తుంది. అలా కాకుండా మనకు అన్ని ఎదురుగుండా కనిపిస్తున్నాయి, మన బాడీ ఉంది, అక్కడే కూర్చుంటే ప్రయత్నం చేయకపోతే ఏ పని జరగదు. అది ఫోర్త్ విషయం. చివరికి పరమాత్మ, ఆ పరమాత్మ భగవంతుడు అనేది లేదే ఏది కూడా సాధ్యపడదు. మనలో చైతన్యం ఉండదు లోపల భగవంతుడు లేకపోతే, అంటే మన ఆత్మ అనేది లేకపోతే చైతన్యమే లేదు. కాబట్టి దేనికైనా భగవంతుడు, అన్నిటికీ భగవంతుడు ఉంటేనే ఏదైనా సాధ్యం. సో సర్వత్రా ఆయన ఉంటేనే ఏదైనా సాధ్యం అని. మత్తాపరతరం నాణ్యత్ అని, నాకంటే దివ్యమైనది నాణ్యమైనది లేదు. మణులన్నీ గనక దారం ఒక మణులన్నిటినీ ఏ రకంగా అయితే ఉంచుతాందో ఒక హారంగా, నేను ఈ సమస్త విశ్వాన్ని అలా ఉంచుతున్నాను. సో దారం లేకపోతే మణులన్నీ ఎటు మణులు అటు వెళ్ళిపోతాయి, ఆ పర్ల్స్ అన్ని. సో భగవంతుడు ఉండబట్టే ఈ సమస్త విశ్వం ఇలా ఉండి ఇలా నడుస్తోంది. మనం ఏదో చేస్తున్నాం ఈ పని అని మనం అనుకుంటున్నాం. ప్రతిదీ మూవ్ అవటానికి కానీ ప్రయత్నం అనేది, ఒక పని జరుగుతోంది అంటే ప్రతి దానిలో ఉన్న చైతన్యం ఉంది అంటే ఆ చైతన్యం భగవంతుడు అందించిందే. కాబట్టి అది లేనిదే ఏది కూడా సాధ్యం కాదు. అసలు ఈ బాడీయే మరి లోపల చైతన్యం లేనిదే బాడీయే ఉంది. కాబట్టి భగవంతుడు లేనిదే ఏది లేదు. అది లాస్ట్ బట్ నాట్ ద లీస్ట్. సో ఈ 5 విషయాలు లేనిదే ఒక పని అనేది జరగాలంటే ఈ 5 ఉండాలి. ఈ కారణాలు: 1 బాడీ ఉండాలి, 2 కర్త చేసేవాడు. మనం వీఆర్ నాట్ ద బాడీ, వీఆర్ ద సోల్. లోపల ఉన్న ఆత్మ అని చెప్పుకున్నాం. కాబట్టి మన శరీరమే కాదు, ఒట్టి శరీరం కాదు, ఆ కర్మేంద్రియాలు అవసరమే చేయటానికి. కానీ లోపల కర్త ఉండాలి. సో మన మనస్సు ఉండాలి, మన బాడీ ఉండాలి, వివిధ ఇంద్రియాలు ఉండాలి, మరి కళ్ళు ముక్కు చెవి స్పర్శ ఇవన్నీ పనిచేస్తూ ఉండాలి, వాక్పాణి పాదపాయ కర్మేంద్రియాలు ఉండాలి, వివిధ ప్రయత్నం, ఇవన్నీ ఉన్నా కూడా ప్రయత్నం ఉండాలి. నువ్వు ప్రయత్నం చేయకపోతే ఏమీ జరగదు. చివరికి భగవంతుడు ఉండాలి. ఆయన ఉంటేనే దేనిలో అయినా చైతన్యం. ఈ 5 కూడా కార్యానికి కారణం. ఇక్కడ అధిష్టానం అనే పదం ఒకటి దేహాన్ని సూచిస్తోంది అని చెప్తున్నారు. దేహంలో ఆత్మ కర్మఫలాల కోసం వర్తిస్తున్నందువల్ల కర్త అని చెప్పబడింది. అలా ఆత్మ, అట్టి ఆత్మ, ఓకే ఇది చదువుతురు కానీ
లక్ష్మీ మాతాజీ, వల్లంపాటి లక్ష్మీ మాతాజీ. హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ, చదవండి మాతాజీ. చదువుతాం. భాష్యం. ఇచ్చట అధిష్టానం అను పదము దేహమును సూచించుచున్నది. అట్టి దేహమునందున్న ఆత్మ కర్మ ఫలముకై వర్తించుచున్నందున కర్త అని తెలియబడుచున్నది. అట్టి ఆత్మ జ్ఞాత మరియు కర్త అని శృతియందు పేర్కొనబడినది. ఏషిహి ద్రష్ట ప్రశ్నోపనిషత్తు 4.9 అనగా ఇదే విషయము న్యూ అసితి ఏవా 2.3 మాతాజీ, అంతేనా? 2.3.18 మరియు కర్త శాస్త్రార్థవత్వాత్ 2.3.33 అను వేద సూత్రముల ద్వారా నిర్ధారితమైనది. ఇంద్రియములు కర్మ సాధనములు కాగా ఆత్మ అట్టి ఇంద్రియముల ద్వారా వివిధ రీతులు వర్తించుచుండును. ప్రతి కార్యమునకు వివిధ యత్నములను అవసరము. మనుజుని ఆ కార్యములన్నీయును మిత్రుని రూపమున హృదయస్థుడై ఉన్న పరమాత్మని ఆ పైననే అత్యంతమైన ఆధారపడి ఉన్నవి. అనగా అతడే అంత్యమున ఆధారపడి ఉన్నవి. అనగా అతడే కార్యములన్నిటికీ పరమ కారణమై ఉన్నాడు. ఇటువంటి స్థితిలో హృదయస్థుడైన పరమాత్మ నేతృత్వమున కృష్ణ భావనలో వర్తించువాడు. సహజముగా ఎటువంటి కర్మ చేతను బంధితుడు కాకుండాను, అనగా సంపూర్ణముగా కృష్ణ భక్తి సభావితులైన వారు, కృష్ణ భక్తి రసభావితులైన వారు తమ కార్యములకు ఏ విధముగాను అత్యంతమున బాధ్యతలు కాదు. అంత్యమున బాధ్యతలు కారు. ప్రతిదినము దివ్య సంకల్పము అనగా పరమాత్ముడు దేవదేవుడు పైననే ఆధారపడి ఉండెను. హరే కృష్ణ మాతాజీ, ధన్యవాదాలు మాతాజీ. ధన్యవాదాలు మాతాజీ, మీకు ఈ అవకాశం ఇచ్చినందుకు. హరే కృష్ణ మాతాజీ. సో ఇక్కడ అధిష్టానం అనే పదం ఒకటి వాడారు. మొదటే స్థలం అని, అధిష్టానం తథాకర్త అంటే అధిష్టానం అంటే దేహం అని, ఆ తర్వాత కర్త అంటే మరి కర్మఫలాల కోసం వర్తించేటటువంటి ఆత్మ, అంటే మనం భౌతిక పనులు చేయటానికి లోపల నుంచి వచ్చిన ప్రేరణ. అలాంటి ఇట్టి ఆత్మజ్ఞాత మరియు కర్త అని శృతిలో పేర్కొన్నారు. ఏది? కర్మఫలాల కోసం వర్తించేటటువంటి ఆత్మ సచ్చిత్తానందం అయినప్పటికీ కూడా మరి మనం ఈ భౌతిక ప్రపంచ స్వభావంలో మాయలో ఉన్నాం కాబట్టి అలా ఏ పనైనా యాక్షన్ ఆ మెంటాలిటీతోనే చేస్తాం కాబట్టి అలాంటిది కర్త అని అన్నారు అక్కడ. అలా భౌతిక ప్రపంచపు స్వభావంతో చేసేటటువంటి ఆ సెల్ఫ్, దానిని కర్త అన్నారు. అంటే భౌతిక ప్రపంచపు మాయా స్వభావంతో ఇన్ఫ్లుయెన్స్ అయి ఉన్నటువంటి ఆత్మ అని అక్కడ. అంటే ఆత్మ ఇన్ఫ్లుయెన్స్ అయి లేదు, మనం ఆ స్వభావాన్ని అలవర్చుకుని ఆ రకంగా చేస్తున్నాం అన్నమాట. అది కర్త అని శృతిలో కూడా అలా ఆత్మజ్ఞాత మరియు కర్త, అట్టి ఆత్మజ్ఞాత కర్త అని శృతిలో చెప్పారు. ఆ తర్వాత ఏషహి ద్రష్ట ప్రశ్నోపనిషత్తు 4th అధ్యాయం 9th శ్లోకాలను, అదే విషయం జ్ఞోత ఏవ అంటే 2.3.8 18లోను, మరియు కర్త శాస్త్రార్థవత్వాత్ అని ఇవన్నీ కూడా వేదాంత సూత్రాల ద్వారా నిర్ధారితమయ్యాయి అని చెప్తున్నారు. అంటే కర్త అంటే ఏమిటి అన్నది. ఇంద్రియాలు కర్మ సాధనాలైతే ఆత్మ ఇట్టి ఇంద్రియాల ద్వారా వివిధ రీతుల్లో వర్తిస్తూ ఉంటుంది. అంటే మరి ఆత్మ లేనిదే మనం మనిషిమే లేము. సోల్ లేనప్పుడు ఇంకా బాడీ ఉండదు.
కానీ ఆత్మ సచ్చిదానందం సాక్షిభూతం అన్ని చూస్తూ ఉంటుంది. కానీ ఆత్మ అనేది ప్రెసెంట్ అయి ఉండబట్టే మనం ఈ భౌతిక ప్రపంచ మాయని మాయతో ఏదో ఒక స్వభావాన్ని అలవర్చుకుని ఇలా పనిచేస్తున్నాం. కాబట్టి మనము అంటే ఎవరంటే ఈ బాడీ కాదు, ఆత్మని ఎప్పుడో చెప్పుకున్నాం. కానీ ఈ సచ్చిదానందమైన ఆత్మ ఇలాంటి చెడు పనులు, రజోగుణం పనులు చేస్తోంది ఏమిటి అంటే, మరి మనం అలవర్చుకున్న స్వభావంతో మనం ఆ సచ్చిదానంద తత్వాన్ని చూడలేక ఈ స్వభావం ప్రకారం పనిచేస్తున్నాము. సో ఇలా ఈ మాయకు లోబడి చేసేటటువంటి వాడే కర్త అని చెప్పి చెప్తున్నారనమాట. అంటే ఇట్స్ నాట్ ద బాడీ, లోపల ఎంటిటీ ఈజ్ డిఫరెంట్ అన్నది మనకి ఇక్కడ తెలుస్తోంది. కాబట్టి దేహం ఒకటి, సెకండ్ది కర్త. సో ఇలా ప్రతి కార్యానికి తర్వాత కర్త, ఆ తర్వాత ఇంద్రియాలు కావాలి కదా. మరి ఇంద్రియాలు లేండి, జ్ఞానేంద్రియాలు లేండి కళ్ళు చూపించలేండి చేయలేము, అలాగే కర్మేంద్రియాలు కాళ్ళు చేతులు అవి లేండి చేయలేము. సో అట్లా ఇంద్రియాలు మూడోది. ఇకపోతే చెప్పుకున్నాం కదా, ఇంకా ప్రయత్నం లేనిదే ఏ పని జరగదు. అసలు కాళ్ళున్నా చేతులున్నా లేచి పని చేయకపోతే పని ఎలా అవుతుంది? సో ప్రయత్నం లేనిదే పని అవ్వదు. అన్ని కార్యాలకు మిత్రుడి రూపంలో భగవంతుల్లో హృదయంలో ఉన్న పరమాత్మ మీదే అన్ని కూడా చివరికి డిపెండ్ అయింది భగవంతుడి మీద. అన్ని కార్యాలకు కూడా పరమ కారణం ఆయనే. మరి ఆయనే కారణం అని, అన్నిటికీ కార్యకారణ కర్తృత్వ అంటారు. అన్ని కార్యాలకు కారణం. ఇటువంటి స్థితిలో హృదయస్థుడైన పరమాత్మ నేతృత్వంలో మనం ఎవరైతే భక్తి భావనతో ప్రవర్తిస్తూ ఈ పనులు చేస్తారో వాళ్ళు దేనికి బంధితులు కారు అని చెప్తున్నారు. వాళ్ళు లోపలున్నటువంటి వాయిస్ ని వాళ్ళు వింటూ, అంటే భగవంతుడి మీద వాళ్ళు మనసును పెట్టి ఆ ప్రకారంగా ఎవరైతే ఆయన కోసం తమ పనులు చేయగలుగుతారో అంత్యంలో వాళ్ళు దేనికి బాధ్యులు కాదు అని చెప్తున్నారు. అంటే మోక్షాన్ని పొందుతారు. అంత ప్రతిదీ దివ్య సంకల్పం అనే దాని మీద వాళ్ళు ఆధారపడి ఉంటారు. శరీర వాంగ్మనోభిర్య కర్మ ప్రారభతే నరః న్యాయం వా విపరీతం వా పంచైతే తస్య హేతవః. దేహంతో గాని మనస్సుతో గాని వాక్కుతో గాని మనిషి అనరించే ఈ న్యాయ అన్యాయ కర్మలన్నిటికీ కూడా ఈ 5 అంశాలే కారణాలు. మనం దేహంతో చేసిన, మనస్సుతో చేసిన, మాటతో చేసిన ఏ పనైనా, మాటలతో కూడా చేస్తాం. మరి మాటలతో అవతల వాళ్ళని ఏదో ఒకటి అంటాం, పనులు దగ్గరుండి డైరెక్ట్ చేస్తూ మనం ఒక పని ఇలా చేయాలని మాటలు చెప్తూ చేయిస్తాం. ఏ పని, సో పని ఎలా చేసినా నువ్వు బాడీతో చేయి, మైండ్తో చేయి. మైండ్ పెట్టి కంప్యూటర్ ప్రోగ్రామ్స్ రాయొచ్చు, మైండ్తో చెయ్యి, వాక్కుతో చెయ్యి. ఎలా చేసినా మనిషి చేసే ఈ న్యాయమైన పని అయినా అన్యాయమైన కర్మ అయినా అన్నిటికీ 5 అంశాలే కారణము అని చెప్తున్నారు. న్యాయం విపరీతం అనే పదాలు ఈ శ్లోకంలో ముఖ్యమైనవి అని చెప్తున్నారు. ఇక్కడ న్యాయం వా విపరీతం అంటే ఈ శ్లోకంలో శాస్త్ర నిర్దేశాలను అనుసరించి ఉనర్చబడే కర్మలు న్యాయ కర్మలు, శాస్త్ర నియమాలకు విరుద్ధంగా ఉనర్చే కర్మలు విపరీత కర్మలని చెప్తున్నారు. కానీ అది ఇక్కడ అర్థము. ఏ పని చేసినా పూర్ణ నిర్వహణ కొరకు ఈ 5 అంశాలు కూడా అత్యంత అవసరమే. నువ్వు మంచి పని చేసినా చెడు పని చేసినా కూడా నీకు 5 ఉండాలి ఒక పని చేయాలంటే. అయితే నువ్వు తమో గుణం పని చేస్తున్నావు, రజోగుణం పని చేస్తున్నావు, అది వేరు. బట్ పని అనేది జరగాలి అంటే 5 ఉండాలి. బాడీ ఉండాలి, లోపలని అంటే నీకు జీవం ఉండాలి. కర్త అంటే చేసే జీవం ఉండాలి, అక్కడ జీవం ఉండాలి, ఇంద్రియాలు ఉండాలి, ప్రయత్నం ఉండాలి, భగవంతుడు ఉండాలి. అన్ని అంటే భగవంతుడు ఉన్నారు అంటే ఆ చైతన్యం అనేది ఉండాలి. చైతన్యం లేనప్పుడు ఆ భగవత్ శక్తి నీలో నువ్వే ఉండవు. కాబట్టి తత్రైవం పతి కర్తారం ఆత్మానం కేవలం తుయః పశ్యత్యాకృత బుద్ధిత్వాన్న స పశ్యతి దుర్మతిః. కాబట్టి 5 అంశాలను ఎవరైతే గుర్తించకుండా నేనే కర్తనని భావిస్తాడో వాడు నిజంగా బుద్ధిహీనుడు. అట్టి మూఢులు విషయాలను యథార్థ దృష్టితో గాంచలేరు. ఇదేదో నేను చేస్తున్నాను అనుకుని గనక వాళ్ళు చేశారు అంటే వాళ్ళు నిజంగా మూర్ఖులు. మనం చాలాసార్లు మరి నేనే చేశాను, చాలా బాగా చేశాను అనుకుంటూ ఉంటాం. ఈ 5 అంశాలు మనం గుర్తు చేసుకుంటే మేబీ మనకి స్లోగా ఫీలింగ్ తగ్గుతుంది. దేనికైనా ఒక దేహం, దాని కర్త, ఆ తర్వాత ఇంద్రియాలు, మరి ఇవన్నీ అసలు ఎవరిచ్చారు?
అదే కాకుండా సరే ప్రయత్నం, ఆ తర్వాత అన్నీ ఇచ్చింది ఎవరు? పరమాత్మ. ఆయన లేనిదే ఏది సాధ్యపడదు అనేది మనం మనసులో ఉంచుకోవాలి. ఇదేదో నేనే చేస్తున్నానని అనుకోవటం బుద్ధి తక్కువతనం. అలాంటి మూడులు యథార్థ దృష్టితో ఏది కూడా చూడలేరు. సో పరమాత్మ హృదయంలో మిత్రుడి రూపంలో నిలిచి ఉండే తనచే కార్యాలు చేస్తున్నాడని మూఢుడైన వాడు తెలుసుకోలేడు. ఆయన అందరికీ కూడా మరి మనకి శ్లోకం కూడా చూసాం, పీస్ ఫార్ములా అని. ఏది సర్వలోక మహేశ్వరం భోక్తారం యజ్ఞ తపసాం సర్వలోక మహేశ్వరం సుహృదం సర్వభూతానాం జ్ఞాత్వా మాం శాంతి మృచ్చతి. భోక్తారం యజ్ఞ తపస్సులన్నిటికీ భోక్తను, చరమభోక్త భగవంతుడు. సర్వలోకానికి మహేశ్వరుడు, సుహృదం సర్వభూతానం అన్ని జీవరాశులు మంచిని కోరే స్నేహితుడు అని చూసాం. కాబట్టి అందరి హృదయాల్లో మిత్రుడి రూపంలో నిలిచి ఉండి ఆయనే అన్ని చేస్తున్నాడు అనే ఫీలింగ్ తో ఈ శక్తి ఇచ్చింది భగవంతుడే అని అనుకోవాలి. కానీ మూడులు అలా అనుకోరు. కార్యస్థానంలో దేహము, కర్త, ఇంద్రియాలు, ప్రయత్నం ఇవన్నీ కూడా పైకి కనిపించే రీజన్స్. మనం పని చేస్తున్నామంటే మన దేహం గాని, కర్త చేసేవాడు, ఇంద్రియాలు, మరి ప్రయత్నాలు ఇవన్నీ ఫిజికల్ గా కనిపిస్తున్నాయి. కానీ పరమాత్మ ఫైనల్ కారణం, చరమ కారణం. ప్రతి ఒక్కరూ ఈ 4 భౌతిక కారణాలే కాకుండా అసలైన కారణాన్ని చూడాల్సిన అవసరం ఉన్నది. లోపలున్న పరమాత్మ లేనిదే నేను ఆయన్ని కాంచని వాడే తనని తన కర్తగా భావించుకుంటాడు. ఎవరైతే భగవంతుని చూడలేకపోతున్నారో ఆయన చేస్తున్నాడని వాళ్ళే అలాంటి మూడులే నేను చేస్తున్నాను ఈ పని అని చెప్పి అహంకారంతో భావిస్తారు అని చెప్పి చెప్తున్నారు. యస్య నాహం కృతో భావో బుద్ధిర్యస్య న లిప్యతే హత్వాపి సమయిమాన్ లోకాన్ నహంతి న నిబధ్యతే. మిథ్యాహంకారంతో ప్రభావితుడు కానివాడు, ఇలా అహంకార ప్రభావితుడు కానివాడు, సంగత్వరహిత బుద్ధిని కలిగిన వాడు, అంటే అటాచ్మెంట్ లేకుండా ఉండగలిగిన వాడు అయిన మనిషి ఈ ప్రపంచంలో జనులను సంహరించినా కూడా సంహారం అనర్చనట్లే అవుతుంది. అతడెన్నడూ తన కర్మలకు బద్ధుడు కాదు. ఎప్పుడైతే అహంకారంతో కాకుండా, అటాచ్మెంట్ తో కాకుండా నువ్వు ఉన్న మనిషి ఎవరినైనా చంపినా కూడా అది చంపినట్లు అవ్వదు అని అంటున్నారు. అంటే అదేమిటి, మనిషిని చంపితే చంపినట్లు ఎలా అవుతుంది అంటే ఎప్పుడు అది అవుతుంది? ఎగ్జాంపుల్ ఏమిటి? నువ్వు అహంకారంతో చేయలేదు, నేను గొప్ప, వీడిని నేను చంపగలను కాబట్టి నేను వీడిని చంపి వీడి దగ్గర తీసుకుంటాను అని ఆ ఉద్దేశంతో అహంకారంతో చేయలేదు. సంగత్వర అయితే అటాచ్మెంట్, దేనికోసం, వీడిని చంపితే మనకి డబ్బు వస్తుంది, ఆ డబ్బు మనం తీసేసుకుని వెళ్ళిపోవచ్చు అని అటాచ్మెంట్ తో చేయలేదు. అది ఎందుకు అలా? నీకు అటాచ్మెంట్ లేదు, దేని మీద కోరిక లేదు, నీకు అహంకారము లేదు, కానీ ఎందుకు చంపాల్సి వచ్చింది? నీ డ్యూటీ అది. ఎవరికి డ్యూటీ? మనుషుల్ని చంపే డ్యూటీ ఎవరికి అనుకుంటే, నువ్వు సోల్జర్వి, నువ్వు క్షత్రియుడివి. నీ ధర్మం ఏమిటి? యుద్ధ రంగంలో నీ యొక్క రాజ్యాన్ని, నీ యొక్క ప్రజల్ని ఎవరైనా ఏదైనా అన్యాయం చేసినా, వాళ్ళకి ఏదైనా అపకారం చేసినా నువ్వు అది రక్షించుకోవటానికి అవతల వాడిని చంపచ్చు. నువ్వు ఒక రాజువు కాబట్టి, నువ్వు క్షత్రియుడవు కాబట్టి. అలాంటప్పుడు అది సంహారం అనర్చినట్లే అవుతుంది. అతడెన్నడూ కర్మలకు బద్ధుడు కాదు. అది ఇక్కడ భగవంతుడు వివరిస్తున్నారనమాట. హరే కృష్ణ. ఇది శశికళ మాతాజీ మీరు చదువుతారా ఈ భాష్యం? హరే కృష్ణ మాతాజీ, చదువుతాను మాతాజీ. ఓకే మాతాజీ, చదవండి. యుద్ధం రాదనడి కోరిక మిథ్యాహంకారం నుండి ఉద్భవించుచున్నదని శ్రీకృష్ణ భగవానుడు అర్జునునికి ఈ శ్లోకమును తెలియచేయుచున్నాడు. అర్జునుడు తనను కర్తగా భావించినే గాని అంతర్బాహ్యములందు సూచనలొసవు భగవానుని గమనించలేదు. కర్మనర్చుటకు దివ్యమైన అనుజ్ఞ ఒకటి తెలియనిచ్చో అతడు కర్మ నిందులకు చేయవలెను. కానీ కర్మ సాధనములను కర్తగా తనను మరియు దివ్యానుజ్ఞకర్తగా శ్రీకృష్ణ భగవానుని తెలుసుకొనగలిగిన వాడు ఏ కార్యం నర్చుట ఎందైనను పూర్ణుడై ఉండును.
అట్టివాడు ఎన్నెన్నో మోహంనకు గురికాడు. నేనే చేయుచున్నాను, నాదే బాధ్యత అనడి భావములు మిథ్యాహంకారం మరియు నాస్తికత్వం కృష్ణ భక్తి రాహిత్యం నుండి ఉద్భవించుచున్నవి. పరమాత్ముని లేదా భగవానుని నిర్దేశం నందు కృష్ణ భక్తి భావన ఎందు వర్తించువాడు సంహార కార్యమునర్చినను సంహరింపని వాడే అగును. అలాగుననే సంహారంనే కలుగు ప్రతిచర్య చేతను అతడు ప్రభావితుడు కాకుండాను. ఉన్నత సైన్యాధికారి ఆజ్ఞపై సంహారంను సాగించి సైనికుడు ఎన్నెన్నో అపరాధమునకు గురికాడు. కానీ సైనికుడు తన సొంత కారణమున ఎవరినేని చంపినచో చట్టం చే తప్పక శిక్షకు గురి చేయబడు. హరే కృష్ణ మాతాజీ, ధన్యవాదాలు. హరే కృష్ణ మాతాజీ, ధన్యవాదాలు. సో అది ఇక్కడ అదే చెప్తున్నారు, నీ డ్యూటీగా నువ్వు చేసినప్పుడు నువ్వు అది నీకు ఏ ప్రతిబంధం కూడా నీకు రాదు. అది నీ డ్యూటీ, నువ్వు చేస్తున్నావు. అలాగే సైనికుడు ఎగ్జాంపుల్, మరి అతను వార్లో చంపితే అది తప్పు కాదు, కానీ పర్సనల్ గా ఎవరి మీదైనా ఇదయి చంపితే మరి అది తప్పు అవుతుంది. సో అక్కడ డ్యూటీ అన్నది ముఖ్యం. ఆ తర్వాత అర్జునుడు ఈ చంపితే మరి పాపము అంటున్నాడు అంటే అసలు ఇంత లోతు ఆలోచించలేదు, నేనే చేస్తున్నాను, నేనే కర్తను అనుకున్నాడు. గాని అక్కడ దివ్యకర్త ఒకడున్నాడు, భగవంతుడు దివ్యానుజ్ఞకర్త అయిన భగవంతుణ్ణి తెలుసుకొనగలిగిన వాడు ఏ కర్మను నచ్చుతైందైనా పూర్ణుడై ఉండును. అంటే కార్యసాధనలోను కర్తగా తనను మరియు భగవంతుడు దివ్యానుజ్ఞకర్త. సో ఒకటి డ్యూటీ అయితే నీ డ్యూటీ నువ్వు చెయ్యాలి. ఎవరికి చంపే డ్యూటీ ఎవరికి లేదు. సోల్జర్కి నువ్వు క్షత్రియుడు అంటే ఇదివరకు రోజుల్లో క్షత్రియులు అనేవారు, ఈ రోజుల్లో సోల్జర్స్ అంటున్నారు. అలాంటి జాబ్ ఉన్న వాళ్ళకి తప్ప మిగిలిన వాళ్ళు మరి చంపటానికి లేదు. కాబట్టి వాళ్ళ డ్యూటీ అది, కాబట్టి అది చేస్తే వాళ్ళకి ఏ పాపం, వాళ్ళకు పాపం అంటే చంపినా చంపనట్లే అవుతుంది. అది డ్యూటీగా చేసినప్పుడు. కర్తగా అది నేను చేస్తున్నాను అనుకోబాక, ఇది నా డ్యూటీ, ఇది భగవంతుడు నాకు ఇచ్చిన డ్యూటీ, ఆయన నా ప్రేరణతో నేను చేస్తున్నాను అనేటటువంటి భావం అక్కడ ఉండాలి. అర్జునుడు ఏమనుకుంటున్నాడు, నేను చేస్తున్నాను అనుకుంటున్నాడు, అసలు భగవంతుడు ఆయన దివ్యానుజ్ఞకర్త లోపల ఉన్నాడు అనేది మర్చిపోయాడు. అది ఇక్కడ చెప్తున్నారు అనమాట. జ్ఞానం జ్ఞేయం పరిజ్ఞాత త్రివిధ కర్మ చోదన కరణం కర్మ కర్తేతి త్రివిధ కర్మ సంగ్రహ. జ్ఞానం, జ్ఞేయం, జ్ఞాత అనే 3 అంశాలు కర్మకు ప్రేరణలు కాగా, ఇంద్రియాలు, కార్యము, కర్త అనేవి కర్మ యొక్క 3 అంశాలు. ఇప్పటి వరకు కర్మ చేయటానికి ఒక యాక్షన్, ఈ 5 ఉండాలని చెప్పారు. ఇప్పుడేం చెప్తున్నారంటే ఒక కర్మ చేయటానికి కారణాలు, ప్రేరణలు, రీజన్స్ ఏమిటి అనేది, ఆ తర్వాత ఆ కర్మ యొక్క 3 అంశాలు ఏమిటి అన్నది చెప్తున్నారు. సో కారణాలు ఏమిటి, ప్రేరణలు పనిచేయటానికి జ్ఞానము, జ్ఞేయము, జ్ఞాత అనే 3. ఇకపోతే ఆ కర్మ యొక్క యాక్చువల్ 3 క్వాలిటీస్, అంశాలు, 3 పార్ట్స్ ఏమిటి అంటే మన ఇంద్రియాలు, అంటే మన ఇంద్రియాలు ఉండాలి, కార్యం పని ఒకటి ఉండాలి, కర్త చేసేవాడు ఒకడు ఉండాలి. ఈ 3 కూడా యాక్చువల్ గా ఆ కర్మ యొక్క 3 అంశాలు అని చెప్పి ఇక్కడ చెప్తున్నారు. సో ఇది మనం నెక్స్ట్ రేపు కంటిన్యూ చేద్దాం ఇక్కడి నుంచి 8